ที่กำลังติดตามรับฟังคลื่น FM 104.25 เมกะเฮิรตซ์ สื่อสร้างสรรค์การเรียนรู้ การศึกษา การปฏิบัติ และเผยแผ่พระพุทธศาสนา ทำการออกอากาศจากวัดป่าบ้านสังขุย อำเภอพังโคน จังหวัดสกลนครค่ะ พร้อมทั้งธรรมสวัสดีไปยังเพื่อนกัลยาณมิตรทุกๆ ท่าน ที่กำลังติดตามทุกช่องทางบนโลกโซเชียลค่ะ มาพบพ้อกันมื้อนี้ในรายการแผ่นดินธรรมยามเช้า ซึ่งตรงกับวันที่ 28 กุมภาพันธ์ ปีพุทธศักราช 2569 ตรงกับมื้อขึ้น 12 ค่ำเดือน 4 ปีมะเมียค่ะ ท่านผู้ฟังที่กำลังติดตามรับฟังก็สามารถแจ้งผลของการรับฟัง สนทนากับผู้ดำเนินรายการ ได้ที่หมายเลขโทรศัพท์ 042090271 ค่ะ 042090271 ค่ะ มาพบพ้อกันในวันนี้เป็นรายการสดค่ะ เมื่อใดที่ได้ยินเสียงเพลงสุดทางที่พระนิทานดังขึ้น นั่นก็หมายถึงว่าที่เฮาสิได้พบพ้อกันในรายการสด แต่มื้อนี้เป็นสดที่มาผู้เดียวค่ะ แม่ครูเพิ่นติดภาระนะคะ กะบ่เป็นหยัง บ่ได้คุยกันไว้ล่วงหน้า อนุสรณ์ก็นึกว่าเพิ่นสิว่าง ก็เลยพอมาถึงแล้วเพิ่นจั่งบอกว่า พี่บ่ว่างเด้อ มื้อนี้เจ้าไปจัดรายการโลด ว่าซั่น ก็บ่เป็นหยังนะคะ มาจัดผู้เดียวก็จัด เคยจัดอยู่นะคะ บ่เป็นหยัง เว้าไปสิ่งละอันพันละหน่อย สู่กันฟังเนาะ ให้เฮา ช่วงนี้เข้าสู่ช่วงพายุโซนร้อนเนาะ อากาศก็สิร้อนๆ หนาวๆ มีฝนตกแน่ ขอฝากถึงคุณพ่อคุณแม่ญาติธรรมของเฮานะคะ รักษาสุขภาพให้ดี เพราะว่าง่ายมากที่สิเฮ็ดให้เฮาป่วยนะคะ เพราะว่ามันเกิดการเปลี่ยนแปลง อุณหภูมิที่มันเปลี่ยนแปลง บ่อยู่คงที่ในแต่ละมื้อนะคะ บางทีตอนเช้าผัดร้อน ตอนเช้าผัดหนาว กลางเว็นมาผัดร้อน ยามมื้อแลงมาฝนตกนะคะ อันนี้เป็นสิ่งที่เฮาต้องระวัง เขาเจ้ากะ กรมอุตุเพิ่นก็ฝากเตือนมานะคะ ว่าให้ระมัดระวังผลิตผลทางการเกษตรของเฮาพร้อมนะคะ บ่ว่าสิเป็นสัตว์สาวาสิ่งอิหยัง เฮากะให้เขาได้อยู่ เขาอยู่เขาคอกเขาเล้าให้จบเจือนะคะ เพราะว่ามันอาจสิเกิดการเสียหายได้นะคะ ฟ้าใหม่ฝนใหม่ ถ้ายิ่งเป็นฝนจั่งซี้เนี่ย มันสิมีการ ไม่เกิดการฟ้าฮ้องฟ้าอิหยังนำนะคะ ฟ้ามันสิรุนแรงนะคะ กรมอุตุนิยมเขาเจ้าก็เตือนมาคือกันนะคะ ซึ่งมันก็มีผลต่อการใช้ชีวิตประจำวันของเฮาโดยตรงนะคะ คุณพ่อคุณแม่ทุกท่านทุกคนก็ได้นะคะ สิคิดว่าเป็นเรื่องที่มันไกลตัวบ่ได้นะคะ เป็นเรื่องที่ไกลตัวพวกเฮานะคะ อุณหภูมิช่วงนี้ก็รู้สึกว่าจะร้อนนะคะ 20 กว่าถึง 30 กว่าเลยทีเดียวนะคะ แล้วก็เฮาก็ต้องหาวิธีในการที่จะให้อยู่อย่างมีความสุขเนาะแม่เนาะ ให้อยู่อย่างมีความสุข มันปฏิเสธบ่ได้ดอก ฝนฟ้าอากาศก็เป็นจั่งซี้ละนะคะ เปลี่ยนแปลง บ่อยู่คงที่ เฮาก็จะต้องมีความรู้ความสามารถในการที่สิปรับตนเอง ปรับตัวให้เข้ากับบรรยากาศที่มันเปลี่ยนแปลงนะคะ บ่ว่าสิเป็นเรื่องของการ คันมัน ร้อนหลายก็อาบน้ำตั๊วเนาะแม่เนาะ อาบน้ำ อยู่ในที่ที่มันโล่งโปร่งสบาย ใต้ร่มไม้นะคะ เพื่อเพิ่มออกซิเจนให้ร่างกายนะคะ โดยเฉพาะช่วงนี้นะคะ ช่วงนี้ ผู้คนส่วนหลายก็จะเป็นโรคที่มันเกิดขึ้นมา นั่นก็คือเขาเอิ้นว่าสโตรกนะคะ ก็คือความร้อนสูงเกินนั่นแหละนะนะคะ เฮ็ดให้เฮามีความที่เสี่ยงต่อตรงนี้กันหลายนะคะ เพราะว่าหนึ่ง มันเป็นภัยเงียบที่เฮาบ่รู้ สอง แล้วมันเป็นเรื่องที่ว่ามันบ่มีอิหยังแจ้งเตือนนะคะ ถ้าเฮาบ่ได้ดูสังเกตเจ้าของดีๆ เฮาจะบ่รู้ว่ามันมีอาการแจ้งเตือนแบบใด เพราะมันวูบมา มันก็จะดับวูบไปเลยนะคะ อันนี้ก็ได้ ก็เลยเป็นสิ่งหนึ่งที่เฮาจะต้องได้ใส่ใจเจ้าของเนาะแม่เนาะ บ่ว่าหยังล่ะแม่เอ้ย จะแม่นมันได้ มันได้ใส่ใจเฮาเจ้าของเบิดทุกสิ่งทุกอย่างเด้ บ่สามารถที่สิประมาทได้ บ่ว่าสิในมุมใดนะคะ บ่ว่าสิในมุมของสุขภาพ มันก็บ่สามารถที่สิประมาทได้ว่า โอ๊ย บ่เป็นหยังดอกนี่ บ่มี บ่ได้เลยนะคะ บ่ได้เลยนะ สมัยแต่กี้เฮาเคยเป็นผู้หนึ่งที่ถือได้ว่าประมาทเต็มที่นะคะ พอเฮาได้เข้ามาศึกษาก็พอฮู้นะคะ ก็เลยอยากแบ่งแชร์ประสบการณ์ตรงนี้ ฝากบอกถึงคุณพ่อคุณแม่ของเฮานะคะ ในเรื่องของการที่ว่าบ่ว่าสิเป็นเรื่องของการอย่าประมาทว่าเจ้าของน่ะแข็งแรง อย่าประมาทว่าเจ้าของยังหนุ่มอยู่นะ อย่าประมาทว่าเจ้าของรู้หลายแล้ว ทำนองนี้เป็นเรื่องที่ประมาทนะคะ อันนี้อนุสรณ์ก็ยกตัวอย่างเจ้าของ เว้าพื้นเจ้าของนี่แหละเนาะ สมัยแต่กี้มันเคยคิดว่า โอ้ เจ้าของนี่สิอายุบ่ยืน เจ้าของนี่สิอายุบ่ยืนดอก เพิ่นว่า คือสิอยู่บ่ฮอด 50 60 ดอก เพิ่นว่า มันคิดจั่งซี้ มันเป็นความคิด ฟังดูคือสิดีเนาะแม่เนาะ เป็นความที่บ่ประมาท แต่ท้ายที่สุดแล้ว พอเฮาหวนกลับมาพิจารณาอย่างแยบคายแล้ว ก็ยังเป็นความประมาทอยู่เด้แม่ เพราะว่ามันบ่เกิดการเตรียมพร้อมว่า เอ้า ถ้าสมมุติมันบ่ตายล่ะ เฮาสิเฮ็ดจั่งใด เฮาสิอยู่จั่งใด เฮาสิใช้ชีวิตในช่วงที่บั้นปลายที่มันเฒ่าน่ะ สิเฮ็ดจั่งใด มันบ่มีตรงนั้นเด้แม่ มันมีความรู้สึก มันก็ประมาทไปอีกว่า คือกันว่า อ้าว คุณเชื่อได้จั่งใดว่าความคิดของคุณนั่น มันสิเป็นไปแบบนั้น มันก็บ่แม่นเสมอไป แม่นบ่ล่ะแม่ นั่นที่บอกว่า ถ้าเฮาบ่ได้มาศึกษาธรรมะแล้ว เฮาสิบ่มีปัญญาที่สิไปมองเห็นสิ่งเหล่านี้เลยเด้แม่ บ่เห็นเลย เป็นเรื่องที่ โอ้ย อยู่ใกล้ๆ แต่เหลียวบ่เห็นนะคะ ปานตาเฮาบ่เห็นขนตาเจ้าของ สิ่งที่มันเกิดขึ้นในชีวิตประจำวันของเฮา เฮาบ่เคยเห็นให้มันชัดเจน เฮาบ่เคยเห็น เฮามีแต่มองข้าม เฮามีแต่ไปเห็นอันไกลๆ พุ้น ดึงเอามาเป็นสาระสำคัญของชีวิตนะคะ โดยที่เฮาบ่รู้เลยว่าสาระที่แท้จริงของชีวิตนั้นเป็นแบบใด บ่รู้เลยนะคะ บ่รู้แล้วแถมยังประมาทอีกว่าเจ้าของรู้อีกนะคะ สูอย่ามาเว้า กูเกิดก่อนสูเด้ แม่นบ่ มันสิว่าจั่งซี้เด้เนาะแม่เนาะ กูเกิดก่อนสู กูเกิดก่อนสู กูฮู้เบิดนั่นล่ะ มันสิว่าจั่งซี้เนาะ มันสิบ่ยอมรับฟัง แต่ว่าคำสอนของพระพุทธเจ้าเนี่ยเป็นวิทยาศาสตร์เด้แม่ เฮาสิไปเว้าแบบนั้นบ่ได้เด้ บางสิ่งบางอย่างในสมัยนี้ เด็กน้อยเขาฮู้หลายกว่าเฮา เขาเว้าได้ถืกกว่าเฮาเด้ จำเป็นอยู่ดีที่เฮาก็จะต้องพัฒนาศักยภาพจิตวิญญาณของเฮาในการที่สิรับฟังเขาให้มากที่สุด อย่าคิดว่าเจ้าของคิดน่ะดีแล้วนะคะ อย่าคิดว่าผู้ใดบ่คิดคือเจ้าของนี่ถือว่าผิดนะคะ มันบ่แม่น เพราะว่าแท้ที่จริงแล้ว ท้ายที่สุดแล้วน่ะ ทุกความคิด ทุกฐานความคิด ทุกเรื่อง มันก็เป็นแค่ว่าความเห็นในขณะนั้นซื่อๆ ว่า เออ ทุกคนเห็นพ้องต้องกันว่า สมควรทำสิ่งนี้ถูกจั่งซี้ มันก็เลยเห็นตามกันไป พอสักมื้อหนึ่งโลกเปลี่ยนไปบัดนี้ โลกเปลี่ยนไป เหตุปัจจัยเปลี่ยนไป ความต้องการเปลี่ยนไป บรรทัดฐานอันนี้บ่แม่นเด้บัดนี้ ตกยุคไป ใช้บ่ได้นะคะ เป็นเรื่องที่ เออ มันในตอนนี้ใช้บ่ได้แล้ว อย่างเช่น ยกตัวอย่าง สมัยแต่กี้ อนุสรณ์เคยคุยกันกับเพื่อนนี่แหละว่า มันมีนักวิทยาศาสตร์ออกมาบอกว่า ต่อไปนี้ โทรศัพท์มือถือสิเครื่องน้อยๆ ท่อฝ่ามือ เขาว่าจั่งซี้เนาะ เออ เฮาก็ เออ ยังพอรับได้ตรงนี้ อนาคตมันฮอดสิคุยกันไปแล้วก็เห็นหน้ากันพร้อม เขาว่าจั่งซี้เนาะ ในขณะนั้นเฮามีความรู้สึกขัดแย้ง โอ้ มันสิเป็นไปได้จั่งใด มันสิคุยจั่งใด มันจั่งสิเห็นหน้าไปนำ มันคิดแบบนี้เนาะแม่เนาะ ขัดแย้งเต็มที่ โดยที่เฮากะเชื่อมั่นเต็มที่ว่ามันเป็นไปไม่ได้ แม่นบ่ล่ะ คันหลายคนกะว่า บ่แม่นแต่เฮาว่าผู้เดียว บัดนี้ พอ ณ มื้อนี้ พอมาถึงวันนี้แล้ว เห็นบ่ว่าความคิดตรงนั้นใช้บ่ได้ล่ะ มันเป็นไปอย่างที่เขาเว้าอีหลี คือโทรศัพท์กับเครื่อง จากเครื่องใหญ่ๆ สมัยแต่กี้ผู้ใดก็สิเคยรู้จักตั๊ว รุ่นกาน้ำนะ ที่เขาว่านะ เซลลูล่า 900 โทรศัพท์มือถือ ท่ออันแขนนี่นะคะ ยกขึ้นมารับโทรศัพท์ อันนั้นเป็นโทรศัพท์เคลื่อนที่รุ่นแรกนะคะ ซึ่งตอนนี้โทรศัพท์เหลือแค่ท่อฝ่ามืออีหลีนะคะ แล้วก็สามารถที่จะคุยไปเห็นหน้ากันไปพร้อมได้ นี่เป็นเรื่องที่จริง นั่นก็แสดงว่าความคิดความเห็นของคนเฮาในสมัยหนึ่ง อาจจะใช้ผล อาจจะใช้ได้ เป็นเหตุเป็นผลได้ แต่ว่าวันเวลาเปลี่ยนไป ในอีกสมัยหนึ่งใช้บ่ได้นะคะ สิ่งเดียวที่ทนต่อการพิสูจน์ ทุกยุคทุกสมัย คือคำสอนของพระพุทธเจ้า แก่นคำสอนของพระพุทธเจ้านะคะ เรื่องของอริยสัจสี่นะคะ อันนี้เป็นความจริงอันประเสริฐ อันนี้จึงเป็นสิ่งที่บ่ล้าสมัย พิสูจน์ได้ทุกยุคทุกสมัย นั่นจึงเป็นความหมายที่ว่าเป็นวิทยาศาสตร์แหมเอ้ยนะคะ เพราะว่าผู้ใดหันเข้ามาศึกษา แล้วพิสูจน์ ผู้นั้นเห็นผลจริงกับตัวเอง แล้วก็เป็นสิ่งที่ทุกคนจะต้องเข้ามาพิสูจน์ มาศึกษา มาพิสูจน์ จั่งสิเห็นของจริง บ่แม่นในมุมของแค่คิดเอา บ่แม่นในมุมของแค่ตรรกะ บ่แม่นในมุมของแค่อนุมานเอา บ่แม่น ความคิดความอ่านบ่ได้เกี่ยวกันเลยกับการศึกษาธรรมะ ไม่สามารถที่จะเอามาใช้กับตรงนี้ได้ เฮาจะต้องมาศึกษา เรียนรู้ ปฏิบัติ จั่งเห็นผลกับตัวเองนะคะ ให้แตะสภาวะ ให้สัมผัสเหตุการณ์ ให้สัมผัสสภาวะนั้นด้วยจิตใจของเฮาเอง เฮาจั่งสิเป็นผู้ที่เห็นของแท้ พิสูจน์ได้ด้วยตัวเอง บ่แม่นแค่ฟังเขามา บ่แม่นแค่ฟังเขามาแล้วมาถืกกับจริตเจ้าของ แล้วกะอุปโลกน์ว่า เออ จริง ใช่ บ่แม่นนะคะ เป็นสิ่งที่เฮาต้องพิสูจน์จากการประพฤติปฏิบัติธรรมของเฮาเองนะคะ ว่าบ่ว่าสิเป็นเรื่องใดเรื่องใดนะคะ ทุกสิ่งทุกอย่างมันมีสมมติฐานในตัวเอง ตัวของมันเอง แล้วมันมีหลักเกณฑ์ในการไปพิสูจน์สมมติฐานตรงนั้นในทุกเรื่องนะคะ บ่แม่นว่าสิเป็นแค่เรื่องเฮาเว้าเอา คำเว้าของมนุษย์นี่ สิเว้าแบบใดก็อย่า เว้าแบบใดก็สามารถที่จะเว้าแก้กันได้นะคะ บ่ว่าสิเพิ่นเว้าถูกปานใดก็ได้ ถ้าเฮามีเจตนาที่สิย้อนแย้ง มีเจตนาที่สิแก้ มีเจตนาที่เฮาสิอยากเอาชนะ เฮาก็สามารถที่สิเว้าแบบใดก็ได้ แถแบบใดก็ได้ จนสามารถชนะได้ก็ได้นะคะ ความจริงอาจสิบ่เป็นจั่งซั้นก็ได้ แต่ว่าเฮาสามารถที่จะเว้าจนเฮาเป็นผู้ชนะก็ได้ ความชนะของเฮาอาจจะได้มาโดยการที่เฮาไปแถแข่งกับผู้เพิ่นรู้จริง เพิ่นขี้คร้านที่สิมาเซาะแรงกับเฮา มาส่อกับเฮา มาเถียงกับเฮา เพิ่นเลยยอมแพ้ก็ได้นะคะ เพราะเพิ่นมีความรู้สึกว่าเถียงไปก็บ่ได้ประโยชน์อิหยัง ปัญญาก็บ่เกิด เพิ่นก็บ่เถียง มันก็เฮ็ดให้เฮาเหลิงว่าเฮารู้สึกว่าเฮาชนะเพิ่นจั่งซี้นะแม่ เป็นสิ่งที่ Amazing มากเลยในคำสอนของพระพุทธศาสนา ในคำสอนของพระพุทธเจ้านะคะ ว่า โอ้ เพิ่นเป็นสัพพัญญู เพิ่นรู้จังตรงนี้ได้จั่งใด ในขณะที่ซุมเฮาน่ะ เพิ่นพยายามที่สิเว้าให้ฟังปานใดก็ยังบ่อยากฟังอยู่ ซึ่งบางทีบางเรื่องเป็นเรื่องที่เกี่ยวกับเฮาโดยตรงนะคะ บ่ได้นอกเหนือไปจากชีวิตเฮาเลย เฮาก็ยังบ่เข้าฟังเข้าใจ เฮาก็ยังบ่อยากสิเอามาเป็นพื้นฐาน เป็นข้อคิด เป็นข้อปฏิบัติในชีวิตของเจ้าของ เพราะว่าเฮาสิเชื่อ เฮาสิต้องการความช่วยเหลือจากคำสอนของพระพุทธศาสนา ในรูปแบบใด ในความลึกตื้นขนาดใด ศาสนาพุทธก็ซ่อยเฮาได้ในทุกขั้นตอน ในทุก เอิ้นว่าจั่งใดดีล่ะ สามารถซ่อยเฮาได้ในความต้องการอันนั้นนะคะ แต่ว่าบัดนี้ พระพุทธศาสนาบ่ได้เว้าแค่นั้น เว้าล่วงไปอีก นี่เป็นสิ่งที่ผู้ลางคนสิบอกว่า โอ้ย มันสิไปอันน่าชื่นชมยินดีอีหยัง อันผู้เพิ่นไปอยู่วัดน่ะ มีแต่ผู้บ่ประสบความสำเร็จในชีวิตนั่นล่ะ ก็จั่งไปอยู่วัด นี่ มันก็จะมีคนคิดแบบนี้เด้แม่ นะคะ แต่ถ้าจะพูดบัดนี้ ถ้าเฮาสิเอามุมมองของการว่าพุทธศาสนาแล้วไปเป็นแค่บรรทัดฐานอยู่ที่การใช้ชีวิตแบบชาวโลกเขา มันก็อาจจะใช่ก็ได้นะคะ มันก็อาจจะใช่ก็ได้ นี่เห็นบ่ เฮาสิเห็นได้ชัดว่าคำเว้านี่ของมนุษย์เฮานี่ มันแถได้เบิดทุกอัน มันสามารถที่จะแก้ต่างกันได้เบิดทุกอัน พลิกกันได้ทุกอัน เพราะว่าบ่สามารถที่สิมีครอบครัวที่อบอุ่นได้ ก็เลยมาอยู่วัด นี่แม่นบ่ บาดนี้ในความเป็นจริงแล้ว เพิ่นอาจสิบ่สะออนในการที่สิมีครอบครัวก็ได้ นี่ เห็นบ่ แต่เฮา ถ้าเฮาเอาเป็นบรรทัดฐาน เฮาก็สิว่าเพิ่น เอ้า บ่สามารถที่สิมีครอบครัวที่อบอุ่นเลยได้ ก็เลยหนีไปอยู่วัด นี่ มันก็เป็นลักษณะจั่งซี้ ฉะนั้นแสดงให้เห็นว่าคำเว้าของคนเฮานี่ มันแก้ต่างกันได้เบิด สิเว้าแบบใด สิเว้าดีแบบใด ก็สามารถที่จะย้อนแย้งได้เบิด ฉะนั้น การที่เฮาเป็นผู้ศึกษานี่ เฮาสินำเจ้าของไปสู่บุคคลผู้ใด สิเป็นบุคคลที่แถจนชนะบ่ หรือสิเป็นบุคคลที่รู้แล้ววาง รู้แล้วละ รู้แล้ว รู้แล้ว เป็นเช่นนั้นเอง นี่ เฮาสิเป็นบุคคลคนใด มันอยู่ที่ตัวของเฮาแล้วว่าเฮาสิสามารถเลือกชีวิตแบบใดให้กับเจ้าของนะคะ เฮาสิเลือกชีวิตแบบอยู่แบบสงบสุขสบายบ่ หรือสิอยู่แบบไขว่คว้าหาความสุข โดยที่บ่รู้เนื้อรู้ตัวเลยนะคะ วิ่งหาไปเรื่อยๆ อันนี้ได้อันนี้แล้วก็ยังบ่พอ ยังสิอยากได้อันนี้อีก เป็นเรื่องธรรมชาติของความอยากของตรรกะของโลกนี้นะคะ ที่มันบ่มีวันพอนะคะ ได้อันนี้แล้วก็ต้องอยากได้อันนี้ไปเรื่อยๆ บ่มีเมืองพอในความอยาก ในตัณหานะคะ ดังที่เพิ่นเว้าไว้ว่าตัณหาสาม ตัณหา ภวตัณหา วิภวตัณหานะคะ สามอย่างนี่เฮาทุกคนทุกท่านหนีบ่พ้นจากตรงนี้เลยนะคะ อย่านึกว่าเจ้าของสิหนีพ้นนะคะ ถึงแม้สิเป็นจั่งใดก็อย่านะคะ มันจะยังอยู่ในวงจรอันนี้นะคะ ความอยากนะคะ ความอยากได้มาแล้วก็ได้มาส่ำนี้ก็อยากได้หลายกว่านี้ หรือได้มาแล้วรู้สึกบ่พอใจ บ่อยากได้ บัดนี้บ่อยากได้แล้ว แล้วก็อยากให้มันหนีจากเจ้าของ วิภวตัณหานะคะ มันมีแล้วเป็นแล้วก็อยากให้มันไปจากเจ้าของ นี่คือสิ่งที่มันเกิดขึ้นกับชีวิตเฮาตลอดทุกขณะ บ่ว่าสิเป็นเรื่องหยาบๆ บ่ว่าสิเป็นเรื่องละเอียดของความที่เป็นจิตวิญญาณของที่เฮาคิดบ่รู้เท่าทันนะคะ บ่ว่าสิเป็นเรื่องที่มันเป็นเรื่องที่ชาวโลกเขาเป็นที่หยาบๆ ที่เห็นได้ง่าย อย่างเช่น ตอนแรกว่าสิซื้อรถคันนี้ โอ้ คักขนาด โอ้ สิซื้อ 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 พอซื้อมาแล้ว โอ้ บ่คักปานใดแม่ บ่อยากได้ นี่ เห็นบ่แม่ บอกว่าบ่คัก บัดนี้ขาย บัดนี้ แม่นบ่ ขาย เนี่ย เป็นเรื่องที่มันเป็นแบบนี้เสมอเลยในชีวิตของคนเฮา บ่ว่าสิเป็นเรื่องละเอียดกว่านั้น คือกันกับเฮาคิดอยากกินอันนั้นอันนี้นี่ โอ้ย คิดอยากกิน สิคิด สิกิน ได้มาแล้วบ่อยาก บัดนี้ นี่เห็นบ่แม่ มันเป็นเรื่องที่พอได้มาแล้วบ่อยาก ไปหาอันใหม่เด้บัดนี้มากิน อันที่เฮ็ดแล้วนี่บ่อยาก ไปหาอันใหม่ ในความที่ชีวิตประจำวันของเฮา เฮาก็จะบ่รู้ดอกว่ามัน เอ้า แล้วมันเป็นโทษอิหยังล่ะ มันบ่ได้เป็นโทษอิหยังเด้ล่ะ แม่นบ่ เฮาก็จะคิดแบบนี้ แต่ว่าในความละเอียดของการปฏิบัติธรรมนั่นก็คือการที่เฮาอาจจะบ่รู้เท่าทันความคิดของเจ้าของหรือเปล่า อาจจะบ่รู้เท่าทันจิตของเจ้าของหรือเปล่า บ่ได้อยู่ในปัจจุบันขณะหรือเปล่า มีแต่อาการของการไล่ล่าหรือเปล่านะคะ ซึ่งจากสิ่งที่มันละเอียดละเอียดแบบนี้นะ มันยากมากที่เฮาสิรู้สิเห็น เพราะในชีวิตประจำวันของปุถุชนอย่างพวกเฮาเนี่ย เฮาบ่เคยคิดด้วยซ้ำไปว่าสิ่งนี้มันเป็นปัญหา มันเป็นปัญหาของจิตเฮานะคะ มันเป็นปัญหาที่จิตเฮาถืกอิหยังต่างๆ เกาะอยู่เบิดมื้อเบิดเว็น แล่นตำหน้าตำหลัง หลุดจากอันนี้แล้วก็ไปเกาะอันนี้จั่งซี้ มันบ่ฮู้เลยว่าสิ่งที่จริงๆ แล้ว การที่เฮาอยู่แบบสงบร่มเย็นมันมีอยู่ มันเป็นไปได้อยู่ แต่เฮาบ่รู้ เฮาบ่รู้ เฮาบ่รู้ซ้ำว่า อันที่เฮาเป็นอยู่นี่นะ มันเป็นโทษนะ มันเป็นทุกข์นะ เป็นทุกข์ที่เพิ่นเอิ้นว่าเป็นทุกข์ที่ทนได้ยากก็มีอีก เป็นทุกข์ที่ทนได้ง่ายก็มีอีก เนี่ย เพิ่นเว้าแบบนี้ เฮาแม้แต่ฟัง เฮายังบ่เข้าใจเลย เฮายังบ่ โอ้ย จักเพิ่นเว้าหยังดอก ท้ายที่สุดแล้วขี้คร้านตีความซ้ำ บ่อยากรู้ซ้ำ มันแปลว่าหยัง แม่นบ่ ก็ปล่อยผ่านไปนะคะ ปล่อยผ่านไปโดยที่เสียเวลา เสียเวลาโอกาสของเจ้าของ เสียเวลาที่ได้เกิดเป็นพุทธศาสนิกชน เสียเวลาที่ได้เกิดมาพ้อคำเว้าคำสอน ที่เพิ่นสามารถที่ชี้นำพวกเฮาให้ออกจากวงจรห่วงแห่งทุกข์อันนี้ การเวียนว่ายตายเกิดอันนี้นะคะ เพราะธรรมดาของชีวิตพวกเฮา เฮาก็สิคิดแค่ว่า เอ้า เกิดมาแล้วก็ทำดีให้ดีที่สุด ทำดีให้ดีที่สุด มีครอบครัวดี มีลูก มีสามีดี มีภรรยาดี แม่นบ่ล่ะ หารายได้มาส่งเสริม มาสนับสนุน มาค่าใช้จ่ายครอบครัวได้ดี จักหน่อยก็เฒ่าไป ตายไปก็จบนะคะ แต่พระพุทธศาสนาเพิ่นบ่ได้บอกว่ามันจบแค่นั้นนะคะ มันยังมีโอกาสที่จะเวียนว่ายตายเกิดไปอีก บ่รู้กี่ภพกี่ชาติ เกิดมาเคย ไทเฮาทุกคนเกิดมาเบิด เคยเป็นมาเบิด สัตว์ตัวแดง มดตัวแดง แมงตัวน้อย ไทเฮาก็เคยเป็น เพิ่นว่า เป็นคนรวยก็เคยเป็น เป็นยาจก ขอทานก็เคยเป็น นี่มันเกิด เฮาเคยเกิดเคยตายมาอยู่บ่รู้กี่ภพกี่ชาติ เฮาเคยสมหวัง เฮาเคยผิดหวังอยู่นี่บ่รู้กี่ภพกี่ชาติ เพิ่นจั่งการันตีให้เฮารู้ว่าบ่ว่าสิเป็นไผ ทุกคนเป็นแบบนี้เบิดนะ แม้แต่เพิ่นเองที่เพิ่นเป็นพระตถาคต เป็นพระพุทธเจ้านะคะ เพิ่นจนฮู้ว่าเพิ่นเคยเป็นหยังมา ก่อนที่เพิ่นสิมาเป็นชาตินี้เนี่ย เพิ่นจนฮู้ เพิ่นรำลึกรู้ได้จนว่าเป็น บ่สามารถที่สินับได้ เป็นอเนกชาติ เพิ่นว่า บ่สามารถที่จะนับได้ว่าเป็นหยังมาแน่นะคะ ฉะนั้นขอเชิญชวนญาติธรรมของเฮานะคะ ได้เกิดมาพบพระพุทธศาสนา ได้มาพ้อครูบาอาจารย์ผู้เพิ่นเทศน์เพิ่นสอน แล้วอย่าให้เจ้าของหนีหายไปจากวงจรนี้เด้อ ให้เห็นคุณค่า มันยังบ่เข้าใจ ยังบ่เข้าใจก็ฟังไปนะคะ ยืนหยัดยืนยันที่สิอยู่กับตรงนี้ แม้ว่ามันสิบ่สบอารมณ์ของเฮาขนาดใด แม้ว่ามันสิขัดข้องขุ่นเคืองขนาดใด ก็ให้เฮาตั้งมั่นที่จะศึกษาต่อไปนะคะ ศึกษาอยู่กับมันนี่ล่ะนะคะ มื้อนี้ยังบ่เข้าใจ ยังสิมีมื้อหนึ่งที่เข้าใจ เพิ่นว่า พ่อแม่ครูบาอาจารย์ว่านะคะ ว่ามันยังสิมีมื้อของเฮา เพราะทุกเฮาได้เกิดมาเป็นมนุษย์แล้ว มาพบพระพุทธศาสนาแล้ว ก็ถือได้ว่าเป็นเวไนย เพิ่นว่า อาจจะยังไม่ถึงโอ โอกาสเรายังไม่ถึงเวลาของเราก็ได้ แต่ว่ามันสิมีสักมื้อหนึ่งที่มันจะถึงเวลาของเฮาแน่นอนนะคะ เพราะว่าให้เฮาก็ มันบ่รู้ได้เองเนาะ มันก็เลยต้องติดตามฟังนี่ล่ะ ครูบาอาจารย์เว้านี่ล่ะนะคะ เพิ่นเว้าจั่งใดเฮาก็เอามาเก็บไว้ใส่ใจ บ่ได้มีข้อขัดข้องขุ่นเคืองว่าเพิ่นเว้าหยัง โอ้ย เพิ่นเว้าบ่ถูก บ่ฟังดอก ฟังบ่เข้าใจ บ่เอาดอก เพิ่นเว้าบ่ถูก เพิ่นสอนบ่ถูก อิหยังก็เป็นจั่งซี้นะคะ เดี๋ยวเฮาก็สิหายไปจากวงจรนี้โดยปริยายนะคะ ซึ่งมันเป็นเรื่องที่น่าเสียดายมากๆเลยนะคะ เป็นเรื่องที่น่าเสียดายมาก ถ้าเฮาเป็นคนที่พอมาอยู่ตรงนี้แล้วก็เฮ็ดให้เจ้าของต้องหายไปจากตรงนี้ เป็นเรื่องที่น่าเสียดายนะคะ บ่ว่าสิเป็น ท้ายที่สุดแล้วเฮาก็กลับไปสู่วงจรอันเดิมนะคะ ซึ่งมันบ่มีผู้ใดต้องการ แต่ว่าเฮาผัดบ่ได้สร้างเหตุในการที่สิปลดปล่อยตรงนั้นนะคะ อย่าลืมว่าสัจธรรมที่แท้จริง ความเป็นจริงของมันนี่ มันจะเป็นจริงที่บ่เกี่ยวกับไผเด้ บ่เกี่ยวกับว่าเฮาสิเว้าหรือบ่เว้าแบบใดนะคะ สัจธรรมของมันเป็นเรื่องของมัน บ่เกี่ยวกับไผ บ่เกี่ยวกับว่าเฮาสิเว้าหรือบ่เว้า เป็นเรื่อง เป็นสัจจะ เป็นความจริงของเขาอยู่แล้วในตัว บ่เกี่ยวกันกับว่าเฮาสิรู้หรือบ่รู้ ขอฝากญาติธรรมของเฮาที่บางครั้ง เฮาอาจสิคิดๆนึกๆเอาก็ได้ว่า โอ้ย ส่ำนี้ก็มีความสุขแล้วล่ะ อันเฮาปล่อยวางล่ะ จั่งซี้ มัน ถ้าพูดถึงจั่งซั้น เฮาสิสังเกตเห็นได้ว่า ชีวิตของเฮาก็จะต้องบ่อยู่บนความขัดข้องนะคะ บ่ว่าสิไปขัดข้องกับผู้ใดก็อย่า กับอิหยังก็อย่า ถ้าสมมุติว่าเฮาว่าเฮาปล่อยวางอีหลีก็ได้นะคะ แต่การที่จะต้องอธิบาย การที่จะต้องชี้แจงก็มีเด้ เพราะว่าเฮายังมีชีวิตอยู่เด้ซะ เฮากำลังเว้าถึงเรื่องธรรมะโลกิยะ เฮากำลังอยู่กับธรรมะโลกิยะ แต่เฮากำลังไปเอาคำธรรมะโลกุตระมานี่ มันสิขัดแย้งกันนะคะ มันสิขัดแย้งกัน ฉะนั้นให้เบิ่งดีๆ ให้เบิ่งดีๆนะคะ เพราะว่าการที่เฮาคิดนึกเอาเอง เข้าใจเอาเอง อันนั้นก็ยังบ่แม่นปานใดนะคะ มันมีบทพิสูจน์อยู่นะคะ การที่เฮาสิพิสูจน์ พิสูจน์แบบใด พิสูจน์โดยการที่ว่าผู้ใดโดนกระทบแล้วกระเทือนส่ำใดนะคะ มันจึงสิแปลว่าเฮาปล่อยวางได้ เฮารับได้ เฮาบ่ยึดมั่นถือมั่น กระเทือนแบบใดวะติ กระเทือนโดยแก่ โอ้ คันเพิ่นย้องก็ดีใจว่าซั่น แน่ บัดนี้จักหน่อยมันมีคนมาตำหนิ เสียใจว่าซั่นเด้ บัดนี้แม่ มันสิเป็นลักษณะจั่งซี้นะคะ เพราะว่าตราบใดที่เฮายังพึงพอใจอีกอันหนึ่งอยู่ มันสิมีอีกสิ่งตรงข้าม ตามรอเฮามาอยู่เสมอ ตามรอที่จะแสดงผลกับเฮาเสมอ ซึ่งเพิ่นเอิ้นโลกธรรมแปดนะคะ มันก็สิสามารถที่ โอ้ พอเฮาดีใจ มันก็สิมีเสียใจตามมานะคะ เพราะว่าอันนี้มันเป็นเรื่องที่เป็นสัจธรรมของเฮา ฉะนั้นถ้าเฮาสามารถที่จะเป็นไปตามที่เฮาเว้าว่า เฮาปล่อยใจแบบกลางๆได้ นั่นก็หมายถึงว่าถึงแม่นเพิ่นย้องก็ดีใจอยู่ แต่ว่าเฮาก็รู้เท่าทัน แม่นเพิ่นตำหนิ อาจจะรู้สึกเสียใจ แต่ก็เก็บมาพิจารณาเพื่อที่จะปรับปรุงแก้ไขได้แม่ ถึงขนาดว่าเฮาเฮ็ดได้ส่ำนี้ ก็ยังบ่เอิ้นว่าเฮาปล่อยวางได้ ยังเอิ้นแค่ว่าเฮากำลังปฏิบัติอยู่นะคะ เป็นผู้ที่กำลังศึกษาอยู่ เป็นผู้ที่กำลังปฏิบัติอยู่นะคะ บ่หาเว้าได้ว่าเฮาเป็นผู้ที่บรรลุธรรมแล้ว เขาบ่แม่นนะคะ บ่แม่น อย่าไปใส่ อย่าพากันบังอาจไปใส่ว่าบรรลุธรรมแล้ว บ่แม่นนะคะ เคยได้ยินญาติธรรมของเฮา โอ้ย ข้าน้อยอุเบกขาแล้วล่ะ ว่าซั่น โอ้ย บัดอัน ยังฮ้ายยังเถียงกันอยู่นี่ บ่แม่น บ่แม่นเด้อแม่เด้อ ฝากไว้นะคะ ฝากไว้เป็นเรื่องที่ให้เฮาต้องตื่นรู้นะคะ ต้องตื่นรู้ รู้ตัวทั่วพร้อม รู้ธรรมทั่วถึง เพิ่นว่า หลวงพ่อว่านะคะ รู้ในสิ่งที่เฮาพอใจ กะให้รู้ตัวทั่วพร้อมว่าเป็นเช่นนั้นเอง รู้ในสิ่งที่เฮาบ่พอใจ เฮากะรู้ตัวทั่วพร้อมว่าเป็นเช่นนั้นเองคือกันนะคะ พอเฮาบ่ไปกับรัก บ่ไปกับชัง เฮาก็จะรู้สึกสภาวะที่ว่าจิตเฮาเป็นกลางๆ ในระดับหนึ่งนะคะ เฮาจั่งสิสามารถรู้ ศึกษาต่อไปได้อีกว่ามันมีที่มันลึกเข้าไปอีก ละเอียดเข้าไปอีกนะคะ แยบคายแยบยลเข้าไปอีกเนี่ย แต่ว่าทั้งนี้ทั้งนั้น ถึงแม้มันสิแยบคายแยบยลขนาดใด ก็บ่ได้หนีจากชีวิตของเฮาเด้แม่ มันก็อยู่ในชีวิตของเฮานั่นล่ะ อยู่ที่ว่าเฮาสิฮู้เมื่อบ่นะคะ หลวงพ่อสมภพเพิ่นว่า ฮู้เมื่อฮู้ เพิ่นว่าจั่งซี้ ฮู้หยังก็ฮู้เมื่อเอา ฮู้เมื่อเอา เพิ่นว่า ข้าน้อยฟังเทศน์กันนี่แต่ดนๆ พุ้น จนลืมคาว เพิ่นว่า 30 ปีคืนหลังพุ้นละแม่จ้ะ ฟังเทศน์กันนี่ 30 ปี 30 กว่าปีคืนหลังพุ้นละ ฮู้อีหยังก็ให้ฮู้เมื่อเอา เพิ่นว่า ฮู้เมื่อฮู้ เพิ่นว่าจั่งซี้เนาะ ฮู้หยังขึ้นมาก็ฮู้เมื่อเอา ฮู้เมื่อเอา นั่นหมายถึงการที่เฮาตามดู ตามรู้เท่าทันจิตนะคะ หลวงตามหาบัวเพิ่นบอกว่า ถ้าเฮารู้ว่า ถ้าเรารู้ว่ากิเลสตัวไหนกำลังเล่นงานเฮาอยู่นี่ นั่นก็หมายถึงฮู้เมื่อฮู้น่ะ เพิ่นบอกว่า ถ้าเรารู้ขึ้นเมื่อไหร่ กิเลสตัวไหนมันก็ม้วนเสื่อหนีทันที เราไม่ต้องไปทำอะไรมันหรอก นั่นก็หมายถึงพอเฮาฮู้ปั๊บนี่ มันสิหยุด มันสิบ่ปรุงต่อ แต่ถ้าเฮาปรุงต่อ แสดงว่าเฮายังบ่รู้แม่นะคะ อันนี้เป็นเรื่องที่ขอฝากไว้นะคะ อันนี้ครูบาอาจารย์เพิ่นอธิบายไว้ชัดเจนมากเลยนะคะ ถ้าเฮาได้ฟังได้ฮู้ มันก็สิเป็นประโยชน์ต่อเฮามากมาย อย่างเช่น หลวงพ่อสมภพเพิ่นบอกว่า ฮู้เมื่อฮู้ แม่นบ่ล่ะ หลวงพ่อวีระเพิ่นบอกว่า รู้ตัวทั่วพร้อม เพิ่นว่า รู้ธรรมทั่วถึง เพิ่นว่า พระพุทธเจ้าว่า รู้ตื่นเบิกบาน นี่ เป็นอันเดียวกันเลยแม่ แต่ว่ามันอยู่ที่คำเว้า ว่าเฮาสิเว้าคำใด สมัยแต่กี้ โอ้ย รู้ตื่นเบิกบาน ก็บ่ฮู้ แม่นบ่ล่ะ บ่เข้าใจ เฮาก็บ่เข้าใจ อนุสรณ์เองก็บ่เข้าใจ พอได้ไปฟังว่า เอ้า เพิ่นบอกว่าให้ฮู้เมื่อฮู้ เอ้า มันเป็นสิประทับใจเลยนะคะ เก็บเข้ามาจำไว้ในหัวอกหัวใจเลยว่า โอ้ มันเป็นแบบนี้นี่เอง พอมาฟังหลวงพ่อวีระเพิ่นเว้าว่า รู้ตัวทั่วพร้อม รู้ธรรมทั่วถึง ว่าซั่น อ๋อ มันลิงก์หากัน เฮาสามารถเข้าใจในความหมายที่มันกระจ่างขึ้นได้เลยนะคะ แค่ไม่หลับ รู้ตัวทั่วพร้อม รู้ธรรมทั่วถึง เพิ่นว่าจั่งซี้ เห็นบ่ นั่นเป็นการที่เฮารู้เนื้อรู้ตัวของเจ้าของอยู่ทุกขณะ บ่ว่าอิหยังสิผุดขึ้นมาในจิตดวงนี้ เฮาก็จะรู้ ถ้าเฮาฮู้เมื่อฮู้บัดนี้ เฮาสิบ่เกิดการปรุงต่อ มันสิหยุดอยู่ที่ตรงนั้น หยุดที่การว่า รู้แล้วละ รู้แล้วแล้วก็เป็นเช่นนั้นเอง ปล่อยไปตามสถานะที่มันสมควรสิเป็นนะคะ บ่ได้เอามาปรุงแต่ง เช่น เฮาไปเฮ็ดหยังให้เขาบ่พอใจ เขาเสียผลประโยชน์ เขาเลยมาด่าเฮา จั่งซี้นะแม่ มันก็สมควรเด้ที่เขาสิด่าเฮา เพราะว่าเฮาไปขัดผลประโยชน์เขา แม่นบ่ พอเรารู้อย่างนี้อะ เฮาสิไปเอาหยังล่ะ แม่นบ่ เฮาไปขัดผลประโยชน์เขาเด้ เขาเสียผลประโยชน์ เขาก็ต้องด่าเฮา แม่นบ่ล่ะ ถึงแม้ว่าสิ่งที่เฮาเว้านั้นสิถูกก็อย่า แต่เฮาไปขัดผลประโยชน์เขาเด้ซะ ในโลกอันนี้มันน้อยอยู่มื้อใดล่ะ ไผสิไปยอมไผ แม่นบ่ บ่มีไผยอมไผเด้ แม้ว่าเจ้าสิเว้าถืกกะอย่า แต่ข้อยเสียผลประโยชน์ ข้อยก็บ่ยอม เฮาก็เลยต้อง ถ้าสมมุติว่าเฮารู้จั่งซี้ เฮาก็สิไปโกรธเขาบ่ เพราะว่าเฮาไปเฮ็ดให้เขาเสียผลประโยชน์ เขาก็เลยต้องมาด่าเฮาตั๊ว แม่นบ่ล่ะ แล้วการปฏิบัติธรรม การศึกษาธรรมะ เป็นเรื่องของพวกเฮาทุกคน บ่ว่าสิเป็นทั้งผู้เว้าและผู้ฟังเด้แม่นะคะ ถ้าเฮาสิพิจารณาจริงๆ แล้ว การที่อนุสรณ์มาเว้าอยู่นี่ ก็บ่ได้เว้าเพื่อที่สิไปมุ่งประเด็นที่ผู้ใดผู้อื่น แต่ประเด็นนั้นมุ่งเข้ามาหาเจ้าของนะคะ มุ่งเข้ามาหาเจ้าของ ก็ถือได้ว่าเฮาเป็นผู้หนึ่งที่เป็นผู้ปฏิบัติคือกัน เป็นผู้ที่กำลังศึกษาคือกันนะคะ บ่ได้บังอาจที่สิมาเว้าธรรมะ ว่าที่จะไปประกาศ ป่าวประกาศธรรมะให้ผู้นั้นผู้นี้ได้มาฟังอิหยัง หาเป็นเช่นนั้นไม่นะคะ ก็เป็นการเว้าเพื่อมุ่งเป้าเข้ามาหาเจ้าของ มุ่งเป้าประโยชน์มาที่เจ้าของ ว่าแม้แต่กระทั่งคำเว้าของเฮา ในทุกคำที่เว้าออกไป ก็เป็นการเว้าเพื่อเตือนสติเจ้าของคือกัน พร้อมทั้งเว้าเพื่อ แม้แต่คำเว้าทุกคำเว้าที่เว้าออกไป เฮาก็จะต้องรับผิดชอบคำเว้าของเจ้าของ ไม่ใช่สักแต่ว่าพูดนะคะ คำเว้าบางครั้ง บางคำที่คุณผู้ฟังอาจจะฟังบ่เข้าใจ เฮาอาจจะอธิบายบ่เพียงพอ แต่เฮาก็ต้อง เมื่อมีโอกาส ถ้าแม่นเขาเจ้ามาถามมาหยัง เฮาก็จะต้องอธิบายให้ชัดเจนได้ นั่นคือความรับผิดชอบในคำเว้าของเฮา เพราะว่าการเว้าธรรมะบ่แม่นเรื่องที่สิเว้าเล่นๆ เว้าลอยๆ นะคะ ต้องสามารถที่จะรับผิดชอบคำเว้าของเจ้าของได้นำ เพราะว่ามันก็เป็นไปตามนโยบายของหลวงพ่อนะคะ เพิ่นบ่ได้ให้เฮามาจัดรายการแบบสะเปะสะปะนะคะ แต่เพิ่นมุ่งเน้นนโยบายของเพิ่น แนวความคิดของเพิ่น คือเพิ่นเองก็เน้นผู้คนหลายกลุ่มนะคะ ผู้ใดฟังอันหนึ่งบ่เข้าใจ ก็ไปฟังอีกอันหนึ่งนะคะ ฉะนั้นก็ขอให้ความการันตีว่าบ่มีผู้ใดเว้าผิดดอกนะคะ ญาติธรรมกับคณะดีเจของเฮาทุกท่านทุกคน เพิ่นก็มาเว้าด้วยจิตที่เป็นกุศล จิตที่เป็นผู้เสียสละนะคะ บ่ได้มีว่ามาเว้าเพื่อค่าจ้างรางวัลอิหยังนะคะ เป็นจิตอาสาทั้งเบิดนะคะ เพิ่นก็เว้าด้วยที่ว่าเพื่อที่จะสั่งสอนเจ้าของนั้นส่วนหนึ่งนะคะ ญาติธรรมของเฮาผู้ฟัง สมมุติว่าฟังหลวงพ่อบ่เข้าใจ ก็อย่าเพิ่งปฏิเสธ อาจจะไปฟังดีเจท่านอื่นนะคะ ผู้ใดฟังอันใดเข้าใจได้กับอิหยังก็ฟังอันนั้นนะคะ อันนี้ก็เป็นสิ่งที่คลื่นสถานีวิทยุเสียงธรรมพุทธสมาคมของเฮามีเจตนาตรงนี้ที่จะแนะนำให้ญาติธรรมของเฮาได้ประโยชน์สูงสุดในความต้องการของท่านนั่นแหละ ท่านสามารถที่จะรับได้ส่ำใด เฮาก็มีความเจตนาสูงสุดที่จะมอบและนำเสนอให้พวกเฮาถึงตรงนั้นนะคะ สงบเสงี่ยมงดงาม สีขาวในร่มเงาอาราม ชีพราหมณ์ผู้สงบเย็น ในวันปล่อยวาง ออกจากเรือนมาปลีกเร้น ห่างร้อนสู่ความร่มเย็น เป็นผู้นั่งใกล้พระธรรม โลกกับธรรมสองทาง อยู่กับโลกธรรมก็ไม่ห่าง นั่งกลางวางทางโลกธรรม เดินทางสายกลาง พระศาสดาชี้นำ เป็นชาวพุทธผู้งดงาม ผู้น้อมรับธรรมนำทาง โลกไม่ห่างธรรม นำธรรมะมาเอื้อโลก ธรรมะชำระทุกข์โศก เมื่อโลกเดินตามพระธรรม เชื่อสุขทุกข์ชั่วดี อยู่ที่การกระทำ สูงส่งเลิศลอยต้อยต่ำ ล้วนอยู่ที่กรรมของตน เมื่อถึงวันพระเวียนมา หลีกละเรือนเข้าในวัดวา ทิ้งภาระโลกสับสน เป็นวันปล่อยวาง มุ่งสู่ทางธรรมเลิศล้น น้อมธรรมเข้ามาในตน สู่ทางพบธรรมนำสุข โลกไม่ห่างธรรม นำธรรมะมาเอื้อโลก ธรรมะชำระทุกข์โศก เมื่อโลกเดินตามพระธรรม เชื่อสุขทุกข์ชั่วดี อยู่ที่การกระทำ สูงส่งเลิศลอยต้อยต่ำ ล้วนอยู่ที่กรรมของตน เมื่อถึงวันพระเวียนมา หลีกละเรือนเข้าในวัดวา ทิ้งภาระโลกสับสน เป็นวันปล่อยวาง มุ่งสู่ทางธรรมเลิศล้น น้อมธรรมเข้ามาในตน สู่ทางพบธรรมนำสุข จบไปนะคะ พักเบรกนิดนึงนะคะ เมื่อกี้หลวงปู่เพิ่นโทรเข้ามาให้กำลังใจฟังอยู่นะคะ คือเปิดเพลงม่วนแท้เพิ่นว่า กราบขอบพระคุณเจ้าค่ะหลวงปู่ พอดีอนุสรณ์ก็เลยโปรยเพลงนี้มานะคะ เพื่อเฮาสิเข้าสู่บรรยากาศวันรวมพลคนสีขาวของเฮานะคะ ที่วัดป่าบ้านสังขุย อำเภอพังโคน จังหวัดสกลนครนะคะ ขอเรียนเชิญญาติธรรมของเฮาทุกที่ทุกทางไกลๆ นะคะ มาร่วมกันในวันมาฆบูชานะคะ กิจกรรมวันมาฆบูชา ซึ่งเป็นกิจกรรมวันรวมพลคนสีขาว เริ่มต้นตั้งแต่วันมื้ออื่นนี่แหละค่ะนะคะ ญาติธรรมของเฮาก็สามารถที่จะมาตั้งแต่มื้อนี้ได้ ผู้ใดที่จองที่พักอิหยังแล้ว ว่าสิมาอยู่มื้อนี้มื้ออื่นก็เพิ่นสิมีกิจกรรมในการบวชเนกขัมมะนะคะ ก็เลยปล่อยเพลงชีพราหมณ์นะคะ เพื่อให้ทุกท่านทุกคนได้เข้าสู่บรรยากาศนะคะ ว่าถึงเวลาที่เฮามาเข้าสู่ปฏิบัตินะคะ หลีกเล่นมาจักเทื่อหนึ่ง จักมื้อหนึ่งนะคะ จักปีหนึ่งเทื่อหนึ่งก็ยังดีนะคะ เช่น มาในช่วงของวันมาฆบูชานะคะ มาในช่วงของวันวิสาขบูชาถึงนะคะ อันนี้เป็นสิ่งที่ทางวัดของเฮานะคะ หลวงพ่อเพิ่นก็ปรารภขึ้นให้มีแบบนี้มาตั้งแต่นานแล้วนะคะ ว่าเป็นเราสร้างวัดขึ้นมา แล้วก็อยากให้มันได้ประโยชน์จากการสร้างวัดนะคะ ก็ต้องมีการจัดงานปฏิบัติธรรมบ้างนะคะ เป็นเรื่องที่เป็นไฮไลท์ เป็นไปใจ จุดใหญ่ใจความในการที่จะสร้างประโยชน์ แล้วก็เอาประโยชน์จากวัดนะคะ ซึ่งเฮางานวันมาฆบูชาของเฮาก็สิเริ่มต้นวันที่ 1 นะคะ วันที่ 1 ไปจนถึงเช้าวันที่ 4 นะคะ เพราะว่าทางเพิ่นก็สิรวบรวมผ้าป่าจากวันที่ 1 คือวันพรุ่งนี้นี่ ไปทอดถวายในวันพระ คือวันที่ 3 วันมาฆบูชานะคะ อันนี้ก็ขอเชิญชวนญาติธรรมของเฮานะคะ ผู้มาได้หรือมาบ่ได้นะคะ วันที่ 1 วันพรุ่งนี้เป็นวันอาทิตย์นะคะ แต่ว่าวันมาฆบูชาเป็นวันหยุดราชการอยู่นะคะ วันที่ 3 นะคะ ผู้ใดมาได้มื้อใดนะคะ ก็ขอเชิญชวนนะคะ หรือสิมาเช้าวันที่ 4 เลยก็ได้นะคะ มาจังหันเช้าวันที่ 4 จั่งซี้ ก็จะมีญาติธรรมเฮาก็สิเสร็จสิ้นภารกิจออกจากงานปฏิบัติธรรมมื้อนั้นนะคะ เชิญชวนญาติธรรมของเฮาผู้ที่ บ่ว่าสิเป็นผู้ใดผู้อยากมาปฏิบัติ หรือแม้กระทั่งผู้ที่สิอยากมาเฮ็ดโรงทานนะคะ อาจจะมาส่งห่อข้าวผู้ที่เดินทางไกลนะคะ เพราะว่าวันที่ 4 เช้าวันที่ 4 อาจสิมีบางคนบางท่านเพิ่นสิบ่ได้อยู่ฮอดจังหันนะคะ เพิ่นอาจสิพอเสร็จสิ้นกิจกรรมบนลานธรรมของเฮาแล้ว เพิ่นอาจจะกลับได้เลยก็ได้ ก็มีบางส่วนนะคะ ฉะนั้นญาติธรรมของเฮาอยากมาทำบุญโรงทานนะคะ ส่งห่อข้าวผู้เดินทางไกล อันนี้ก็เป็นอานิสงส์คือกันนะคะ นะ บ่ว่าเป็นน้ำดื่ม อีหยังต่างๆ แซนด์วิช ห่อข้าว ข้าวเหนียวปั้นหนึ่ง หมูทอดต่อนหนึ่ง อีหยังประมาณจั่งซี้นะคะ ก็สามารถที่จะเรียนเชิญได้ ผู้ใดสิมีเจตจำนงแบบนั้นนะคะ จะมาเลย แจ้งจำนงมาที่คุณแม่เพิ่น ผู้เพิ่นเป็นเจ้าหน้าที่ บ่ว่าสิเป็นคุณแม่ชีพา คุณแม่ชีดอกเกดนะคะ ก็สามารถที่จะโทรมาได้นะคะ ทุกท่านนะคะ อันนี้ก็เป็นเรื่องที่เฮาประชาสัมพันธ์กันไปเนาะค่ะ ให้รู้นะคะ ว่าเฮาสิจัดงานปฏิบัติธรรมวันที่ 1 ถึงวันที่ 4 นะคะ ถึงเช้าวันที่ 4 นะคะ อันนี้ก็ได้นะคะ ในขณะที่ว่ามื้ออื่นเพิ่นก็สิมีการบวชเนกขัมมะในช่วงบ่าย อาจสิมีการสนทนาธรรมกันนะคะ แล้วเฮาก็สิถือเอางานวันมาฆบูชา งานรวมพลคนสีขาว เป็นการเปิดประชุมของพุทธสมาคมอำเภอพังโคนของเฮานะคะ ในการเพิ่นอาจสิ นายกพุทธสมาคม เพิ่นก็อาจสิมีเรื่องที่จะชี้แจง อาจจะแจ้งนะคะ ว่าเฮาดำเนินไปฮอดไส สถานีวิทยุของเฮาเป็นแบบใด เฮามีรายรับรายจ่ายแบบใด เพราะว่ามันจำเป็นที่เฮาจะต้องแจ้งนะคะ สมัยนี้เขาเจ้ามาตรวจสอบว่าเฮามีรายรับรายจ่ายแบบใด เขาเจ้าบ่อยากให้วัดมีเงินหลายนะคะ อันนี้ก็เป็นเรื่องของทางกฎหมายบ้านเมืองของเพิ่น เฮาก็จำเป็นที่จะต้องเฮ็ดนำเพิ่นนะคะ บ่ได้ อย่าไปมีข้อขัดข้องเนาะ เพิ่นว่าให้เฮ็ดก็เฮ็ด เฮาบ่มีปัญหาอยู่แล้วนะคะ เพราะว่าเฮาบริสุทธิ์ทุกอย่างนะคะ บริสุทธิ์พุทธแท้ เพิ่นว่า หลวงพ่อว่านะคะ บริสุทธิ์พุทธแท้ ก็คือเฮาเฮ็ดตามแนวทาง ตามนัยยะที่หลวงพ่อเพิ่นให้ไว้นะคะ ดีเจทุกท่านทุกคนก็น้อมคำบอกคำสอนของครูบาอาจารย์มาเป็นแนวในการที่ บ่ว่าเฮาสิเว้าไปในแนวใด เฮาก็บ่ถิ่มหลักเกณฑ์ที่ครูบาอาจารย์เพิ่นวางไว้นะคะ เป็นเรื่องที่อันนี้ก็ฝากไว้นะคะ ขอเรียนเชิญนะคะ ทุกท่านทุกคน ผู้ใดยังบ่มีหม่องอยู่ ก็อาจสินอนเทิงศาลาก็ได้นะคะ หรือว่าเอาเต็นท์มาก็ได้นะคะ ช่วงนี้ทางอากาศทางวัดป่าสังขุยนี่ก็รู้สึกเย็นๆ นะคะ แต่บ่ถึงกับหนาวคือคุปีหรอก อากาศเย็นๆ อยู่นะคะ แต่ก็บ่ถึงกับหนาว มากะบ่เป็นหยัง มาฮอดทางวัดป่าสังขุยเฮาก็มีหลายอยู่ดอกผ้าห่มนะคะ เอาแต่สิ่งของเครื่องใช้ส่วนตัวของเฮานั่นล่ะมานะคะ เพื่อที่ว่ามันก็จะได้บ่ลำบากเนาะ เฮาเตรียมพร้อมของเฮามาแล้ว เฮาก็จะบ่ลำบาก เป็นการดูแลธาตุขันธ์เจ้าของ อุปถัมภ์ค้ำชู มันบ่แม่นธรรมดาเด้แม่ ร่างกายนี้เป็นรังแห่งโรค เพิ่นว่า ยา ผู้ใดเป็น ความดันเบาหวานก็อย่าลืมเด้อ แม่ ยานั่นก็ต้องเอามานำอยู่เด้นะคะ มาอยู่หลายมื้อบ่ได้กินยาบ่ได้เด้ อย่าลืมเอามา ผู้ใดสิมาก็เอามาแลไว้ มันจั่งฮู้ว่า เอ๊ะ เอาละบ่ เอาอันนั้นละบ่ อย่าฟ้าวเก็บเข้ากระเป๋า เอามากองไว้ซะก่อนนะคะ เอามากองไว้ซะก่อน อย่าลืมนะคะ ยาความดันเบาหวาน ยาไทรอยด์ ผู้ใดก็ได้นะคะ ผู้ใดมีโรค ผู้ละโรค สองโรค สามโรคไป เฮาก็จำเป็น มันก็อยากมา อยากมาก็มาเนาะแม่เนาะ บ่เป็นหยังดอก มาอยู่อันวัดป่าสังขุยนี่ใกล้โรงบาลอยู่ บ่ต้องห่วงเด้อแม่ มันก็สะดวกอยู่ ไปหาหมอก็ได้ อยากมาก็มาเบิ่ง มาเอาบรรยากาศ กับหมู่กับพวกเพิ่นนะคะ เห็นหมู่เพิ่นเฮ็ด เฮาก็สิฮึกเหิมเด้ โอ้ย เพิ่นลุกขึ้นมานั่งสมาธิเดินจงกรม เฮาสิบ่เฮ็ดคือเพิ่นบ่ สมัยแต่กี้ฟังเทศน์เอาอ้างเพิ่นอีกก่อน หลวงพ่อสมภพเพิ่นว่า โอ้ย คันมื้อใดเกิดตื่นทีหลังบ่ทันหมู่นี่ เห็นอันกุฏิหมู่เพิ่นติดไฟก่อนนี่ โอ้ย มันคือชั่วหลายแท้ เพิ่นว่า เพิ่นฮ้ายเจ้าของ มันเฮ็ดบ่ทันคนอื่น อันนั้นเป็นเรื่องของที่ว่าตั้งใจมุ่งมั่นที่จะสร้างคนดี ความดีนะคะ แต่ท้ายที่สุดแล้วเพิ่นก็บ่ได้ให้ไปยึดอยู่หม่องหั้น เพิ่นให้ยึดอยู่ว่าเฮ็ดให้ดีที่สุดแล้วก็ให้ปล่อยให้วาง ให้ละให้วาง บ่ให้ยึดมั่นถือมั่นนะคะ บ่ให้ได้ไปเว้าว่า "ห้วย กูเฮ็ดดีว่าซั่น คือบ่มีไผย้องกูน้อ" อย่าให้เป็นแบบนั้นนะคะ เพราะว่ามันเป็นเรื่องที่เฮาผู้เฮ็ดว่าซั่น มันสิขาดทุนนะคะ ลงทุนว่าซั่น ผัดแลกมาด้วยความบ่คุ้ม คือขี้ช้างจับตั๊กแตนที่เพิ่นว่านะคะ มันสิเป็นเรื่องที่สิ่งที่เฮาได้มาผัดบ่คุ้มนะคะ ท้ายที่สุดเฮ็ดว่าซั่น เจ้าของก็ยังหนีบ่พ้นโลภโกรธหลงอยู่นะคะ ยังอยากฮ้าย ก็จั่งว่าเพิ่นเคยสอนว่า โอ้ย มาจำศีลแล้วเมือฮอดเฮือนมันฮ้ายลูกฮ้ายเต้าว่าซั่น นั่น อันนั้นก็ให้เป็นอุทาหรณ์นะคะ อันนี้ก็บอกกันไว้นะคะ ก็คือสิ ญาติธรรมของเฮาก็คือสิฮู้กันหลายท่านหลายคนหลายทิศหลายทางนะคะ เพราะอาทิตย์ที่แล้วแม่ครูเพิ่นก็เว้าไว้อยู่นะคะ อนุสรณ์มากำชับอีกทีหนึ่งในอาทิตย์นี้นะคะ ขอเรียนเชิญนะคะ ญาติธรรมของเฮา เพราะว่าสถานีวิทยุของเฮามันบ่ไปไกลคือเก่า แต่ว่ามันก็มีฟังได้ทาง YouTube นะคะ ถ้าทุกท่านทุกคนเข้าไปในไลฟ์สดของวัดป่าบ้านสังขุยนะคะ ครูบาเพิ่นก็ไลฟ์สดทุกคืน เทศน์หลวงพ่อทั้งตอนเช้าตอนแลงนะคะ แต่ว่าในเรื่องของการเว้าจัดรายการทางสถานีวิทยุก็จะเป็นดีเลย์มื้อหนึ่งนะคะ ในการที่ท่านจะได้ฟังทางโลกโซเชียลแพลตฟอร์มอื่นนอก ยกเว้นสถานีวิทยุนะคะ ถึงจะฟังโดยตรง ยิ่งโดยตรง แต่ว่ามันกะคลื่นมันบ่ไปได้ไกลคือสมัยตะกี้นะคะ ก็ฝากญาติธรรมของเฮาบอกกันนะคะ ส่วนกันถ้าผู้ใดบ่ได้ได้ยินได้ฟังนะคะ ก็ให้บอกกันแหน่เด้อแม่เด้อ มื้อวานมื้อก่อนนี่รู้สึกชื่นชมน้องคนหนึ่งนะคะ เขาเป็นวัยรุ่นนะคะ เพิ่นก็เป็นวัยรุ่น เพิ่นก็ชวนกันกับเพื่อนนี่แหละว่า ถือได้โอกาสก็พากันมาปฏิบัติธรรมจัก 2 มื้อ 3 มื้อ แต่ว่าในขณะที่ตั้งใจว่าสิมาเฮ็ดแต่โดนล่ะ ก็บ่พร้อมจักเทื่อ ท้ายที่สุดแล้วครั้งสุดท้ายนี่ หมู่เพิ่นก็บ่พร้อม เพิ่นก็เลยมาผู้เดียว เฮาก็รู้สึกชื่นชมนะคะ ว่าเพิ่นตั้งมั่นยึดมั่นในความคิดของเจ้าของ ในเป้าหมายของเจ้าของนะคะ ว่าสิมาก็ต้องมา มันจั่งบ่ค้าง บ่คาใจเด้เนาะแม่ ว่าสิเฮ็ดแล้วก็ต้องได้เฮ็ด อันนี้คือแบบขอชื่นชม มันก็หาได้ยากเนาะ วัยรุ่นสมัยนี้ที่เขาสิ หมู่บ่มาก็บ่มาแล้ว มาวัดมันบ่เป็นตาอยู่เด้ อยู่วัดแม่นบ่ล่ะ มันบ่คือไปเดินห้างเด้ หมู่บ่ไปก็ไปผู้เดียวก็ได้จั่งซี้ อันนั้นน่ะแม่นบ่ล่ะ มันก็เลยต้องก็อนุโมทนาบุญนำนะคะ ทั้งเพิ่นมาปฏิบัติธรรมอยู่ทางวัดป่าทรัพย์สมบูรณ์นะคะ อันนี้ก็ได้ขอชื่นชมยินดีในความมุ่งมั่นตั้งใจนะคะ เป็นตัวอย่างที่ดีของสังคมสมัยใหม่ได้นะคะ อันนี้ก็ได้ เฮาก็เนาะ ให้กำลังใจกันไป ชวนเชิญทุกท่านทุกคนนั่นล่ะนะคะ เฮาก็บ่ได้เว้าว่าเขาเป็นยังน้อยหนุ่ม เขาบ่เฮ็ดดอก เขาบ่มาดอก ก็บ่แม่นเด้ บางทีเขาก็อาจจะบ่รู้ เฮาก็บอกเขาไปนะคะ เขาอาจสิมาก็ได้นะคะ เป็นเรื่องที่ว่าเฮาเองก็ต้อง อย่าเพิ่งไปมั่นใจในความคิดของเจ้าของ ว่าเขาบ่เฮ็ดดอก เขาบ่ว่า เขาบ่มานำเฮาดอก อิหยังทำนองนี้นะคะ ก็ขอให้พ่อแม่เฮานี่ล่ะนะคะ เป็นผู้บอก เป็นผู้เว้าให้เขาฟังนะคะ เพราะว่าทุกสิ่งทุกอย่างอะ เฮาสิไปโทษเขาบ่ได้ ถ้าเฮาบ่เคยเว้าให้เขาฟัง เช่น ยกตัวอย่างที่อนุสรณ์เคยเว้าตั้งแต่หลายๆ อาทิตย์มาแล้ว ว่าวัยรุ่นสมัยใหม่เขาเจ้าสิคิดว่า พ่อแม่บ่มีบุญคุณ บ่จำเป็นต้องตอบแทนบุญคุณอันนี้นะคะ ท้ายที่สุดถ้าสมมุติว่าเฮาปล่อยให้ลูกหลานเฮาไปถึงตรงนั้น ก็แสดงว่าเฮาเองนั่นล่ะบกพร่องในหน้าที่ บ่ได้ทำความเข้าใจให้เขาตั้งแต่เริ่มต้นนะคะ บ่ได้ดึงเขาให้เข้าสู่ความเห็นที่ถูกต้องตั้งแต่แรกนะคะ เฮาปล่อยให้เขาก้าวร้าวไปเรื่อยๆ จนมาถึงวันนี้ เฮาสิมาเว้าตรงนี้บ่ได้ เพราะตอนนี้ก็คือผลมันเกิดแล้วนะคะ ฉะนั้นเฮาเองก็จะต้องมีลูกหลาน ลูกเล็กเด็กแดง เฮาเลี้ยงเขาแต่ยังน้อย เฮานี่ล่ะพาเขาเว้านะคะ เพราะว่าเขาบ่เข้าใจเด้ ผู้ลางคนนั่นแม่เองก็ยังเข้าใจว่า เออ เขาเว้าจั่งซั้น มันก็มีเหตุผลคือเขาก็แม่นความเขาว่าพู้นเด้ ลางคนก็เข้าใจไปนำลูกพู้นเด้ ว่ามันบ่มีบุญคุณอิหยังเด้ เจ้าเฮ็ดให้ข้อยเกิด เจ้าก็ต้องเลี้ยงดูข้อยตั่ว พอเจ้าเลี้ยงดูข้อยส่ำนี้ เจ้าสิมาอ้างบุญคุณบ่ นี่มันสิเป็นจั่งซี้ เฮาผัดไป ผู้เป็นแม่ในเมื่อความรู้บ่ถึงก็ไปเห็นด้วยกับลูกเด้บัดนี้ แม่นบ่ล่ะ แต่ความเป็นจริงแล้วนั่นก็คือ เขาบ่ฮู้ความเป็นจริงของโลก สัตว์โลกก็เป็นไปตามกรรม เขาบ่เข้าใจเรื่องกรรม บ่มีไผอยากได้ในสิ่งที่ เชื่อบ่ว่าพ่อแม่ก็บ่ได้อยากได้ลูกที่เป็นจั่งซี้มาเกิดคือกัน เขาก็บ่รู้อีก แม่นบ่ล่ะ พ่อแม่ก็อยากได้ลูกที่เว้าง่ายฟังความมาเกิดนำคือกัน แม่นบ่ล่ะ แต่ว่าเรามีกรรมเป็นเผ่าพันธุ์เด้ซะ มีกรรมเป็นเผ่าพันธุ์ มีกรรมเป็นแดนเกิด มีกรรมเป็นผู้ติดตาม นั่นก็หมายถึงกรรมของเฮาสัมพันธ์กัน บ่ว่าสิเป็นผู้เป็นพ่อเป็นแม่ ผู้เป็นลูกนะคะ เฮามีกรรมสัมพันธ์กัน มันก็เลยได้โคจรมาหากัน แต่สิ่งหนึ่งที่มันเป็นความรับผิดชอบของพ่อแม่ ก็คือพ่อแม่นั่นแหละ จะต้องเป็นผู้บอกผู้สอนเขา ส่วนว่าการปฏิบัติธรรมะแล้วนั่น คือว่าให้ปล่อยวาง แม่นบ่ล่ะ เพิ่นก็จั่งหมายถึงว่า เว้าแล้วแล้ว เขาเอาแล้วบ่เอาส่ำใด นั่นเป็นเรื่องของเขา แต่สิ่งที่เฮาจะต้องเฮ็ดก็คือต้องเฮ็ด ต้องเว้า ต้องสอนนะคะ ต้องทำความเห็นของเขาให้ถูกต้อง เมื่อเฮาฮู้ว่าเขาคิดรู้สึกบ่ตรงไปตรงมานะ เฮาต้องรีบแก้ไขนะคะ เฮาต้องรีบบอกเขา มันสิเป็นจั่งใดก็อย่า เฮาก็สิต้องทำให้ถึงที่สุดซะก่อน จั่งสิปล่อยวางได้ จั่งสิปล่อยไปตามกรรมได้นะคะ ถ้าเฮาตราบใดที่เฮายังบ่ทันได้ทำหน้าที่ให้ถึงที่สุดนี่ เฮาสิไปปล่อยลงตรงนั้นบ่ได้เด้แม่ มันคือความรับผิดชอบของเฮาโดยตรงนะคะ อันนี้ก็ได้นะคะ ฝากไว้ให้ญาติธรรมของเฮานะคะ เขาบ่ฮู้ เฮาก็ต้องบอกให้เขารู้ ลางเทื่อผัดสิไปลงประเด็นนำเขาเบิดก็บ่แม่น อย่างเช่น เห็นด้วยว่าบางคนบอก โอ้ เลี้ยงลูกให้เป็นเพื่อน เขาจะได้กล้าพูดอะไรให้เราฟังทุกเรื่องนะคะ เห็นด้วยนะคะ แต่เฮาก็จะต้องมีลิมิต มีว่า แต่ท้ายที่สุดแล้วก็ไม่ใช่เพื่อน ความที่ให้เกียรติ ความที่เคารพ ความที่ให้ ก็จั่งต้องมี เพราะถึงยังไงก็ไม่ใช่เพื่อน เพราะแม้แต่กระทั่งเพื่อนเราจริงๆ เรายังต้องให้เกียรติเพื่อนนี่ บ่แม่นว่าสิเว้าจั่งใดก็เว้า สิกระทบกระเทือนจิตใจหมู่ปานใดก็บ่เดือดร้อน เพราะว่าฉันเป็นของฉันแบบนี้นะคะ เป็นของฉันแบบนี้ เพิ่นว่า ฉันเป็นของฉันแบบนี้ ฉันสิเว้า ก็ฉันเป็นของฉันแบบนี้ก็เว้าไปนะคะ อันนี้ก็บ่แม่นคุณสมบัติของผู้ที่เป็นปัญญาชนนะคะ เขาบอกว่า คนที่เว้าตรง คนที่เว้าตรงนี่ กับชอบเว้าหักหน้าคนนี่ บ่แม่นคนเว้าตรงปานใดเด้แม่ บ่ได้เอิ้นว่าคนเว้าตรงเด้ เพราะว่าเขาเอิ้นว่าเสียมารยาทเด้ มันบ่แม่นว่า อย่าง ก็ฉันเป็นคนอย่างนี้ ก็เลยพูดอย่างนี้ บ่แม่นเด้นะคะ เฮาก็จำเป็นต้อง เฮาก็จะต้องมีการได้พิจารณาอย่างแยบคาย เพราะว่าถ้าเฮาเว้าตรงเกินไป มันก็จะเอิ้นได้ว่าบ่มีมารยาทเด้ แม่นบ่ล่ะ เฮาก็เลยต้อง จริงอยู่แหละ สิ่งที่เราพูดอาจจะเป็นความจริง แต่ว่ามันก็จะต้องมีกาลเทศะในการเว้า นั่นหมายถึงต้องรู้กาล รู้เวลานะคะ เพราะว่าในขณะที่สิเว้าตรงนี้ บ่สมควรเว้า ยังบ่ทันพอเว้าก็อย่าฟ้าวเว้า มันสิมีอยู่โอกาสที่สิได้เว้า นี่ก็จั่งเว้านะคะ แต่สิ่งที่จะต้องชี้แจง ก็ต้องชี้แจง บ่แม่นว่า โอ๊ย เดี๋ยวจั่งเว้า อันนั้นก็สิช้าเกินไปอีกนะคะ นั่นก็เลยจำเป็นต้องว่า บ่มีหยังที่สิเฮ็ดให้เฮารู้นำตรงนี้ได้ นอกจากเฮามาศึกษาธรรมะแม่ เฮาสิรู้ว่าสมควรที่สิเว้าตอนใด บ่สมควรสิเว้าตอนใด สามารถสิสกัดความคิดของเจ้าของ แล้วก็ความเว้าไวของเจ้าของนี่ได้ทันเหตุการณ์ นั่นคือธรรมะนี่เองนะคะ ธรรมะสวัสดีค่ะ ธรรมะสวัสดีค่ะ แม่อนุสรณ์มาผู้เดียวบ่ค่ะ จ้า มาผู้เดียวค่ะ แม่ครูเพิ่นติดภาระ เพิ่นอยู่ เพิ่นสิไปเดินทาง เพิ่นสิไปมุกดาหารว่าซั่น ค่ะ จ้า บ่มา บ่นำเพิ่นบ่มื้ออื่น ก็เบิ่งเคลียร์งานก่อนค่ะ คุณอนุสรณ์ จ้า จ้า เคลียร์งาน ว่างานมันนั่นเร่งด่วนบ่ คืองานที่เฮาอันนี้ไว้ได้แน่ค่ะ ค่ะ ก็จั่งว่าคิดอยู่ค่ะ จ้า รับฟังอยู่เด้อค่ะเด้อ อันมาโทรมาจากไสน้อนี่ จื่อเสียงบ่ได้ โอ้ บ้านหนองสาดค่ะ แม่จ๋า อ๋อ แม่จ๋า อ๋อ เออ เสียงแม่จ๋า จำเสียงบ่ได้ อ๋อ จ้า ก็เบิ่งเนาะแม่เนาะ ถ้ามา ค่ะ บ่ได้ ได้มาจักมื้อก็มื้อ ก็เท่านั้นละนะคะ ค่ะ ส่วนญาติธรรมของเฮา จ้า ค่ะ จ้า ธรรมะก็เฮาก็ได้นำลูกนำเต้าก็หลายอยู่เด้อค่ะแม่ โอ้ย แม่นล่ะเนาะแม่ จ้า แต่บางทีเขาก็เว้าถืก เฮาก็พิจารณา แต่บางทีเขาก็ให้สติเฮาก็มี แม่นค่ะ จ้า แม่น บ่แม่นว่าเขาเป็นลูกแล้วเขาสิบ่ฮู้ บางทีเขาก็ฮู้กว่าเฮาก็มี กับบางเรื่องเนาะ จ้า แม่น จ้า ยังว่ามันคือการปรับตัวแม่ มันคือการพัฒนาเจ้าของทุกขณะ แม่น สิเว้าว่า โอ๊ย อันเฒ่าแล้วบ่ต้องไปเฮ็ดหยังดอก ก็บ่แม่นอีกนะคะ ก็จำเป็นที่จะต้องไปรู้นำเขาคือกัน ในเรื่องที่มันสมัยใหม่ก็ได้ มันก็สร้างประโยชน์เด้ อย่างเช่น โทรศัพท์มือถือนี่แหละเนาะแม่เนาะ โอ๊ย สมัยตะกี้เฮาก็มีความรู้สึกว่า โอ๊ย กูสิใช้เป็นอยู่บ่น้อ แม่นบ่ ค่ะ ซุมื้อนี้ผู้เฒ่าแฮ่งเก่งกว่าเด็กน้อยก็มีเด้ค่ะเนาะ แม่นค่ะ แม่นค่ะ นั่งไถเบิดมื้อเลยเว้ย ค่ะ บางทีก็ไถไปนั่น มันเรื่อยๆ เรื่อยๆ เออ บาดนี้มันรู้สึกโต มีสติขึ้นมา เออ มันบ่แม่นตั้งแต่อันเด็กน้อยเนาะค่ะ จ้า จ้า ก็หลงสติไปก็มีเด้ เออ คันแม่นเฮาฮู้จั่งซี้ เฮาก็สิบ่ฮ้ายเขากระด้านกระด้างเด้เนาะแม่เนาะ แต่เจ้าของก็ยังเป็นเว้ย แม่นอยู่ค่ะ ขน้อยถือกับเจ้าของ ใช้ไปแล้ว อ้าว มาเบิ่งเวลา อ้าว มันโดนแล้วตัวนี้ ก็ลงหนึ่งก็ได้ อันหนึ่งก็ได้ จ้า จ้า ค่ะ ร่วมรายการแค่นี้แหละค่ะ แม่ จ้า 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 ขอบคุณ สวัสดี ขอบคุณค่ะ สวัสดีค่ะ ธรรมะสวัสดีค่ะ คุณแม่เพิ่นโทรมาให้กำลังใจนะคะ แฟนรายการนะคะ เพิ่นก็เป็นญาติธรรมของเฮาผู้หนึ่งที่เหนียวแน่นนะคะ เจอกันทุกที่ทุกงานถ้าว่างนะคะ ทั้งนี้ทั้งนั้นทุกคนก็มีภาระหน้าที่เนาะค่ะ ก็ต้องเฮ็ดต่อไปนะคะ ก็คือคุณแม่เพิ่นเว้าว่า เออ บางทีบางอย่างเฮาก็ต้องฟังเขาเด้ ลูกหลานเว้าก็ได้ บ่แม่นว่าสิว่าเจ้าของเว้าแล้ว อันที่ถูกเบิดก็บ่แม่นเด้ ลางเทื่อเฮาก็ต้องฟังเขา ฉะนั้นการที่เฮาสิแทงสอนว่า เขาอาจสิเข้าใจแค่ครึ่งเดียวก็ได้นี่ เฮาก็ต้องมีข้อมูลหลายกว่าเขา เฮาก็จะต้องมีข้อมูลหลายกว่าเขา อย่างเช่นว่า เขาบอกว่า เอ้า พ่อแม่เจ้าเฮ็ดให้ข้อยเกิด เจ้าก็ต้องเลี้ยงข้อยตั๊ว เลี้ยงแล้ว แล้วเจ้าสิมาทวงบุญคุณอีหยัง ในเมื่อเจ้าเป็นคนเฮ็ดให้ข้อยเกิด ข้อยบ่ได้ขอมาเกิดเด้ นี่ มันก็สิไปคาเขาได้แม่ ถ้าเฮาบ่มีข้อมูล ซึ่งเขาพูดอย่างนั้นก็ถูกนะ ก็ถูกด้วย แต่ว่าข้อมูลของเขามีบ่ครบถ้วนเด้ซะ มันเป็นเรื่องที่ว่ามันเอียงเด้ซะ มันสุดโต่งข้างใดข้างหนึ่งเด้ซะ แม่นบ่ล่ะ แต่ธรรมะบ่ได้สุดโต่งเด้บาดนี้นะ เนี่ย เขารู้อยู่บ่ล่ะว่าทุกสิ่งทุกอย่างมันก็คือมีแต่เหตุเกิดจากเหตุปัจจัยนะคะ ฉันก็บ่ได้อยากได้เธอมาเป็นลูกเด้ คันสิคิดสิเว้าจั่งซี้ บ่ฮู้จักความปานนี้ ฉันก็อยากได้ลูกดีๆ เด้ แม่นบ่ล่ะ อันนี้ก็คือย้อนว่าให้เฮามีกรรมที่มันเป็นคล้ายๆ เคียงกัน มีกรรมในระดับเดียวกัน มันก็เลยได้มาอยู่นำกันนะคะ เอาง่ายๆ อนุสรณ์เว้าแล้วเว้าอีกนะคะ ว่า คนเฮานี่ ถ้าเฮาอธิบายให้ลูก เขาก็บ่เข้าใจอยู่แล้วในมุมนี้นะคะ เฮาเห็นกันง่ายๆ ว่า คนเฮาแต่ละท่านแต่ละคนนี่ บ่มีไผสิอยากให้ผู้อื่นเฮ็ดบ่ดี เว้าบ่ดีนำเจ้าของ มีแต่อยากให้ผู้อื่นเฮ็ดดี เว้าดีนำเจ้าของนั่นล่ะนะคะ บ่ว่าสิเป็นเพื่อน บ่ว่าสิเป็นเพื่อนร่วมงาน บ่ว่าสิเป็นลูกน้อง บ่ว่าสิเป็นเจ้านาย ทุกคนต่างเรียกร้องที่สิให้คนอื่นเฮ็ดดีนำเจ้าของทั้งนั้นทั้งเบิดเลย แต่ว่าบาดนี้ การที่เฮาสิเฮ็ดจั่งซั้นผู้เดียวได้บ่ล่ะ แม่นบ่ล่ะ เฮาก็จะต้องเป็นทั้งผู้ให้และผู้รับตั๊วจั่งถูก แม่นบ่ เฮาเองก็ยังสิอยากได้คนอื่นเฮ็ดดีนำเฮาเด้ซะ เฮาก็ต้องเฮ็ดดีนำคนอื่น นี่ ทุกคนก็จะรู้ถึงหลักของแรงดึงดูด มันเป็นวิทยาศาสตร์เนาะ แรงดึงดูดที่ออกจากเจ้าของแบบใดก็สิไปดึงดูดเอาแบบนั้นกลับเข้ามา ถ้าเฮาเป็นผู้มีน้ำใจกับคนอื่น เฮาก็สิได้รับน้ำใจจากคนอื่นเด้นะคะ บางท่านบางคนนี่ ก็สิคิดว่า โอ้ย ฉันเฮ็ดนั่นหลายกว่านี้ เขาให้ฉันมาเท่านี้ติ นี่ มันคือการเรียกร้องของเฮานะคะ อันนี้เฮาก็บ่รู้เจ้าของอีกนะคะ นี่ เป็นสิ่งที่เฮาเอง เป็นเรื่องที่ต้นเหตุมันมาจากตัวเฮาล้วนๆ เลยนะคะ แล้วมันสิแปลกหยังที่เฮาแต่ละฝ่ายแต่ละคนนี่ ต้องเฮ็ดดีนำกัน ขมวดเข้ามาใกล้ๆ บาดนี้ เฮาเฮ็ดดีกับพ่อกับแม่เฮานี่ มันสิเป็นหยังล่ะ มันก็แฮ่งดีแม่นบ่ มันก็แฮ่งดีเข้าไป หนักเข้าไปอีกนี่ เป็นเรื่องที่ฝากไว้ให้คิดนะคะ เฮาอย่าได้พาลูกพาหลานเว้า อย่าได้พาลูกพาหลานเห็นในสิ่งที่ผิดเพี้ยน อย่าไปชื่นชมยินดีในสิ่งที่เขาเฮ็ดผิดเพี้ยน ถึงแม้ว่าเฮาสิฮักแพงลูกขนาดใด เฮาบอกไปเขาสิเสียใจ ก็จำเป็นต้องบอกให้เขารู้ ส่วนเขาสิรับคำเว้าของเฮาได้ส่ำใดเป็นเรื่องของเขา เป็นอีกตอนหนึ่งนะคะ คนละวรรคคนละตอน ต่างกรรมต่างวาระนะคะ อันนี้ก็เป็นเรื่องที่เฮาพิจารณาให้เห็นด้วยจิตด้วยใจของเฮานี่ล่ะ เฮาจั่งสิการันตี สามารถรับเหตุผลที่มันเกิดขึ้นมาได้กับทุกสิ่งทุกอย่าง อย่างเช่น เมื่อก่อนไปซื้อของอยู่ตลาด ได้คุยกับแม่ค้า เพิ่นเว้าว่า การถวายสังฆทานนี่ อันถวายผู้ใดก็มีแต่ผู้นั้นแล้วได้ใช้ พระรูปอื่นก็บ่ได้ใช้แล้ว เพิ่นว่าจั่งซี้เนาะ เห็นบ่ว่าเพิ่นก็เข้าใจในมุมเดียว แต่มันไม่ใช่ว่าไม่ถูกนะ มันก็ถูกเด้ บัดนี้ แม่นบ่ล่ะ เพิ่นเว้าจั่งซั้นก็ได้ มันก็ถูก ใช่ มันเป็นเรื่องต่างกรรมต่างวาระอย่างที่ว่า ต่างกรรมต่างวาระจั่งใดวะติ ก็เช่น เพิ่นก็บ่เข้าใจในคำว่าสังฆทาน สังฆทานบ่ได้ว่า บ่ได้ถวายให้ผู้ใดผู้หนึ่ง สังฆทานถวายรวมๆ ส่วนเพิ่น เพิ่นรับแล้ว เพิ่นบ่ได้พิจารณาว่ามันเป็นสังฆทาน เพิ่นเอาไว้เป็นของผู้เพิ่นผู้เดียว ก็เป็นเรื่องของท่าน ก็เป็นเรื่องของเพิ่น บ่เกี่ยวกับเฮานะคะ บ่เกี่ยวกับเฮา นี่ ฉะนั้นการที่เฮามีโอกาสที่จะได้อธิบายก็อธิบาย บ่มีโอกาสก็เรื่องของไผของท่านนะคะ มันก็เป็นเช่นนั้นเองอีกนะคะ เฮาเฮ็ดหยัง เฮาเข้าใจ เฮาชัดเจนในการกระทำของเฮาทุกขั้นตอน บ่ได้เกิดข้อคะเนงสงสัยอิหยังเลยนี่ ใจเฮามันลอยมากเลย บ่มีอิหยังที่สิมาครอบงำเฮาได้นะคะ บ่มีเรื่องอิหยังสิมา เช่น สิมาว่า เอ๊ะ เฮ็ดบุญไปนี่ได้บุญอีหลีอยู่บ่นี่ บ่มีนะคะ บ่มี บุญนี่มันสิได้อยู่บ่ เฮ็ดไปหาเพิ่นสิได้อยู่บ่ บ่มี ได้ก็ได้ บ่ได้ก็บ่ได้ บ่ได้ก็ได้ เป็นเรื่อง เป็นเช่นนั้นเอง สมมุติว่าเพิ่นบ่ได้ เฮาก็ได้ เพราะเฮาได้เฮ็ด นี่ เฮ็ดบุญก็ได้นะคะ อันนี้เป็นเรื่องที่สุดยอดมากๆ เลยว่า ถ้าเฮาบ่ศึกษาธรรมะคำสอนของพระพุทธเจ้านี่ เฮาบ่รู้แบบนี้เลย บ่มีผู้ใดที่สิมาเว้า พาเว้าแบบนี้เลยนะคะ ฉะนั้นถ้าเฮานำคำเว้าของเพิ่นไปประพฤติปฏิบัติแล้ว ชีวิตของเฮาจะง่ายมากเลย ได้เท่าที่ได้ อันไหนกะส่ำนั้นละ ซึ่งคำเว้าเหล่านี้เป็นคำเว้าที่ง่ายๆ แต่บ่แม่นมันสิเฮ็ดง่ายปานใดเด้บัดนี้แม่ เฮาก็สิอย่าไปมักง่ายว่า กูก็เว้าได้ดอกส่ำนี้ ก็บ่แม่นอีกเด้นะคะ การที่เฮาสิเฮ็ดได้ส่ำนี้ ก็บ่ได้แม่นสิไปเว้าง่ายๆ แบบนี้เด้ รายละเอียดอยู่ตรงนั้นมีเยอะแยะนะคะ มีละเอียดยิบย่อย บ่ใช่เรื่องง่าย แต่บ่เป็นสิ่งที่เกินความสามารถของมนุษย์เฮาสิเฮ็ดได้เท่านั้นเองนะคะ อันนี้ก็ขอให้ทุกท่านทุกคนเข้าใจตรงนี้นำพร้อมนะคะ ว่ามันบ่แม่นนะคะ การที่เฮาเข้าใจมาตลอดว่า การที่เฮาอาจจะบ่ทันได้ศึกษาอย่างถ่องแท้ เฮาก็เข้าใจว่า คำสอนของศาสนาพุทธ ศาสนาพุทธก็หมายถึงนี่ล่ะเนาะ การเฮ็ดบุญไปจังหันนี่ล่ะเนาะ แม่นบ่ การทำทาน การถวายสังฆทานนี่ล่ะ นี่ล่ะศาสนาพุทธ แม่นบ่ล่ะ ก็ไหว้พระ ขอพร เพิ่นให้พรแล้วก็ดีใจ มีความสุขกลับไป ก็ยิ้มย่องปลื้มปริ่ม แม่นบ่ เฮาก็สิมีความรู้สึก โอ้ย สวดมนต์ได้หลายๆ ก็จะ บทสวดมนต์ได้หลายๆ ก็จะมีความศักดิ์สิทธิ์ ความขลังในตัว อิหยังอะ เก่งเป็นเลิศ อิหยังประมาณทำนองนี้ แต่จริงๆ แล้วศาสนาพุทธบ่ได้แม่นแค่นั้นนะคะ ศาสนาพุทธสอนให้เฮาฮู้ว่าความเป็นมาเป็นไปเป็นแบบใด ศาสนาพุทธสอนให้เฮารู้ว่า การเฮ็ดสิ่งนี้เป็นเหตุปัจจัยให้เฮาเฮ็ดสิ่งนี้ที่ดีขึ้นได้ง่ายกว่า คนที่เฮ็ดได้แล้ว คือผลของการเฮ็ดสิ่งนี้แบบนี้ เป็นเหตุเป็นผลซึ่งกันและกัน เป็นปฏิจจสมุปบาท เป็นเรื่องที่บ่ทิ้งกัน เว้าแบบใดก็ได้ เว้าแบบใดไปในมุมใดก็ได้ คือหลวงพ่อเพิ่นเว้าว่า บ่ว่าเพิ่นสิเทศน์ในมุมใด ท้ายที่สุดแล้วมันก็มุ่งเน้นไปอยู่ให้รู้เห็นถึงความสัตย์จริง เป็นให้รู้เห็นถึงอริยสัจเพิ่นว่านะคะ บ่ว่าเพิ่นสิสอนเฮาในเรื่องของอริยมรรค สัมโพชฌงค์ เพิ่นว่า บ่ว่าสิเว้าในเรื่องใดนะคะ ท้ายที่สุดแล้ว ประเด็นของมันก็คือ เพื่อมุ่งเน้นให้เฮาไปรู้เห็นสัจธรรมความจริงของโลกนี้ นั่นก็คืออริยสัจสี่ ความจริงอันประเสริฐบนโลกนี้นะคะ สิ่งเหล่านี้เป็นสิ่งที่เป็นความเหนือกว่าของศาสนาพุทธนะคะ เป็นความเหนือกว่าของศาสนาพุทธที่บ่ว่าเฮาสิเฮ็ดยากขนาดใด ถ้าเฮายังบ่เหนื่อยหน่าย ถ้าเฮายังบ่หนีจากวงจรนี้ เฮาก็ยังสิไปถึงเป้าหมายอันสูงสุดนั่นแน่นอน ครูบาอาจารย์เพิ่นการันตี เพราะว่าแม้แต่กระทั่งพระพุทธเจ้าเอง เพิ่นก็บ่ได้เป็นใช้อาศัยอันญาณวิเศษอิหยังในการบรรลุธรรม เพิ่นก็การันตีให้เฮาฟังว่าเกิดจากการปฏิบัติของเพิ่นล้วนๆ นะคะ เพิ่นก็เป็นคนคนหนึ่งธรรมดาคือไทเฮานี่ล่ะ เป็นเจ้าชายสิทธัตถะคือไทเฮานี่ล่ะ มีโลภ มีบรรทัดฐานจากความโลภโกรธหลงคือไทเฮานี่ล่ะ แล้วเพิ่นสามารถที่จะเข้าไปบรรลุสัจธรรมของโลกนี้ ไปรู้ความลับของโลกนี้ด้วยของตัวของพระองค์เองนะคะ เว้าอยู่นี่บ่ได้หมายความว่าเฮาก็สิจะต้องเป็นพระพุทธเจ้าคือเพิ่นเด้ แม่นบ่ คนละประเด็นนะคะ อย่าไปตีประเด็นให้มันแหมไป ให้มันอันเอียงไปเด้อ ญาติธรรมของเฮาก็ได้นะคะ หมายความว่าสิ่งที่เพิ่นตรัสรู้นี่ เพิ่นมามอบมาสอนให้ไทเฮานี่ มีประโยชน์อย่างยิ่งกับชีวิตของเฮาทุกท่านทุกคนนะคะ เฮาเอามาหน่อย เฮาก็ได้ประโยชน์หน่อย เฮาเอามาหลาย เฮาก็ได้ประโยชน์หลาย แล้วแต่เฮาเป็นผู้หยิบเอานะคะ เพิ่นสอนให้เฮารู้ตั้งแต่โลกคุณธรรม ศีลธรรม ไปถึงโลกของความหลุดพ้นปล่อยวาง อย่างบ่มีทุกข์สิ้นเชิงนะคะ อันนี้เพิ่นกะการันตีให้ไทเฮารู้ได้ว่า การที่เฮาอยู่แบบว่างๆ ว่างๆ การที่เฮาอยู่แบบว่า อยู่กับทุกข์แบบบ่ทุกข์นะคะ อยู่แบบตายก่อนตายที่เพิ่นสอนแล้วสอนอีก บ่ว่าสิเป็นครูบาอาจารย์ท่านใด เพิ่นก็อธิบายอย่างชัดเจนเรื่องนี้นะคะ อยู่แบบบ่มี ความสุขใดในโลกนี้จะเหนือความสงบสุขนั้นไม่มีนะคะ อันนี้เพิ่นก็บอกเฮามาตลอด นี่ก็คือสิ่งที่เพิ่นแนะนำซุมเฮามานะคะ พูดมาถึงตรงนี้ขออนุญาตเอ่ยถึงเรื่องของผ้าป่าเฮาอีกสักนิดหนึ่งนะคะ เพราะว่าฟังเรื่องที่หนักๆ มาบ้างมาก ก็ขอฟังเรื่องเบาๆ นะคะ เป็นเรื่องผ้าป่าสามัคคีของเฮานะคะ ผ้าป่าเล็ก ผ้าป่าน้อยของเฮา ตามที่เจตนารมณ์ของหลวงพ่อเพื่อช่วยสถานีนะคะ ก็คือในวันที่ 3 นะ ก็ต้นที่ 3 ของปีนี้ ซึ่งปกติก็สิตั้งที่วันที่ 1 มีนาคม แต่ว่าเพิ่นก็ย้ายไปให้มันไปตรงกันกับวันมาฆบูชานะคะ คือวันที่ 1 ไปตรงไปวันที่ 3 นะคะ ไปจดไปถ่าย ซึ่งก็จะมีเจ้าภาพนะคะ ก็คือคุณพ่อเฉลิม คุณแม่ทองบาง อินทนพนะคะ เป็นเจ้าภาพไว้ 10,000 บาทนะคะ ผู้เป็นเจ้าภาพร่วมก็คือคุณแม่ปรารถนา ตาดี 200 บาท คุณแม่เหลา แสงจำปี 100 บาท คุณแม่แดง ศิวพรหม 100 บาท แม่เขียน การยบุตร 500 บาท นายไพฑูรย์ ทัศมี 100 บาท นางสาวธนพร คำภูแสน 100 บาท นางสาวเทียนจันทร์ ทัศมี 100 บาท คุณหมอตรงจิต แสงมณี พร้อมครอบครัว 1,000 บาท แม่นางบ้านธาตุ 1,000 บาทนะคะ อันนี้ก็เป็นเจ้าภาพของไอ้ผ้าป่านะคะ ผ้าป่าสถานีของเฮานะคะ ซึ่งต่อไปก็เป็นรายชื่อของผู้ที่เพิ่นมาเป็นเจ้าภาพโรงทานในงานวันปฏิบัติธรรมนะคะ ในวันปฏิบัติธรรมนะคะ ซึ่งจัดที่วัดป่าบ้านซังคุยของเฮา ตำบลพังโคน อำเภอพังโคน จังหวัดสกลนครนะคะ เริ่มต้นที่วันที่ 1 มีนาคมนะคะ วันที่ 1 มีนาคมนี่ก็คือมื้ออื่นนี่ยังบ่มีโรงทานนะ ก็จะบ่ได้อันนั้น เฮาก็จะมีโรงครัวกลางอยู่นะคะ เพราะว่ามื้ออื่นก็สิมีญาติธรรมเฮาทยอยเข้ามานะคะ ก็คงสิบ่หลายปานใดในมื้ออื่นนะคะ อาจจะเป็นหลายในวันพระนะคะ มื้ออื่นนี่โรงครัวของเฮาก็คือสิพอรับไหวนะคะ ส่วนวันที่ 2 นะคะ มีก๋วยเตี๋ยวเรือนะคะ ทีมงานญาติธรรมบ้านดุงนะ คุณเจษา สุดารัตน์ ภูหนองโองนะคะ เพิ่นก็สิมาเฮ็ดก๋วยเตี๋ยวนะคะ เพิ่นก็มาทุกงานนะคะ อันนี้เพิ่นแจ้งเจตจำนงไว้แล้วนะคะ นอกจากนี้ก็จะมีน้ำแข็งใส น้องไบรท์ หอพักเจมส์ วาเลชพิโกนะคะ เพิ่นมาเป็นเจ้าภาพนะคะ วันที่ 3 นะคะ วันที่ 3 มีกระเพาะปลา คุณแม่มาลี อุริศนะคะ น้ำแข็งใส น้องไบรท์ หอพักเจมส์ วาเลชพิโกนะคะ แล้วก็วันที่ 3 อีกมีต้มเลือดหมูนะคะ ร้านรุ่งตะวันพังโคน พ่อฟลุก แม่ยาย แม่แต๋วนะคะ แม่มาย แม่แต๋วนะคะ อันนี้เพิ่นร่วมกันนะคะ วันที่ 3 นะคะ ช่วงเช้าวันที่ 4 ก็มีน้ำมะพร้าวอ่อนคุณแม่ เอ้ย ยังมีวันที่ 3 นะคะ ยังมีของน้ำมะพร้าวอ่อนคุณแม่สวัยศรีละคร พร้อมลูกหลานนะคะ วันที่ 3 นะคะ วันที่ 3 ก็จะมีโรงทานทั้งหมดสี่อย่างนะคะ ผู้ใดอันยังสิอยากมาตามที่อนุสรณ์ได้กล่าวไว้ว่า มาส่งข้าวผู้เดินทางไกลนะคะ ในเช้าวันที่ 4 ก็ขอเรียนเชิญนะคะ ทั้งนี้ทั้งนั้น ผู้ใดบ่มีเวลาที่สิมาเฮ็ดนะคะ ก็บ่เป็นหยัง ก็สามารถที่จะแบบซื้ออาหารเข้าโรงครัวนะคะ แล้วก็เมื่อกี้นี้นะคะ เมื่อกี้นี้คุณแม่คำปุ่นเพิ่นเอามายื่นใบปวารณาให้นะคะ คุณแม่ศิลป์ บ้านคำเม็ก อำเภอสว่างนะ ถวายปัจจัย 200 บาทเป็นค่าน้ำค่าไฟนะคะ อันนี้อนุโมทนาสาธุนะคะ อนุโมทนาสาธุกับทุกท่านทุกคนนะคะ ญาติธรรมของเฮาทั้งใกล้ทั้งไกล เฮาก็จะมาร่วมกันจังซี่ตลอด บ่ต้องสงสัยว่าเป็นหยังคือมีการพบกันจากของเฮาก็คืออันนี้ล่ะ เฮาได้เฮ็ดไว้แล้ว อย่างเช่นปีนี้เฮาก็ได้มาร่วมกันไว้อย่างที่เห็นนี่ล่ะแล้วนะคะ บ่แปลกเลยที่มันได้วนกลับมาพ้อกันอีกนะคะ วันที่ 4 นะคะ กับทั้งนี้ทั้งนั้น วันที่ 4 เป็นวันสิ้นสุดนะคะ ทั้งนี้ทั้งนั้นในช่วง 3 วันแรก เขาก็จะมีครัวกลางนะคะ ผู้ใดบ่มีโอกาสว่าอยากมาเฮ็ดโรงทาน แต่ว่าบ่มีเวลา เฮาก็สามารถที่สิเปลี่ยนตรงนั้นมาเป็นซื้อของเข้าโรงครัวก็ได้นะคะ ซุมคุณแม่สิเป็นแม่ครัวเพิ่นก็เฮ็ดออกเลี้ยงญาติธรรมถวายครูบาอาจารย์ของเฮาคือกันนะคะ คือกัน เฮาก็ได้บุญคือกัน บุญเต็มคือกันนะคะ คุณแม่คุณพ่อผู้ฟังอยู่นะคะ ได้ตามเท่าที่ได้ ได้น้อยได้หลาย บ่เป็นหยัง บ่ต้องคิดว่า โอ้ย ได้ส่ำนี้ก็เอาไป อยากอายเพิ่น บ่แม่นนะคะ ได้ส่ำใดก็ส่ำนั้นละ เอามา คุณแม่เพิ่นก็ยินดีที่เพิ่นก็ต้อนรับเฮาเสมอนะคะ เพิ่นก็สิจัดแจงดอกในการที่เฮาสิเฮ็ดจั่งใดนะคะ ถวายไปแล้ว คุณแม่เพิ่นก็สิพิจารณาในการที่ตามเห็นสมควรนะคะ บางครั้งเฮาเอามามันน้อย มันเพิ่นก็ไปซื้อมาตื่ม มาเฮ็ดเพื่อให้ครูบาอาจารย์ของเฮาได้ขบได้ฉัน อันนี้บ่ต้องเป็นห่วง ฝากไว้แต่ญาติธรรมของเฮานะคะ ถ้าเฮาได้เฮ็ดจั่งซั้น ของทานของเฮามีอยู่ในโรงครัว เท่ากับเฮาได้ทำบุญทำทานทุกมื้อนะคะ ทุกวันนะคะ ในตอนเช้านะคะ เพราะว่าเฮามีโรงครัวอยู่แล้ว อันนี้บ่ต้องห่วงเลย บ่ต้อง มาถวายไว้เลย แล้วก็สบายสบายไปเลยนะคะ คุณแม่เพิ่นก็รับผิดชอบให้พวกเฮาได้นะคะ อันนี้ก็บ่เป็นหยัง เฮ็ดจั่งซี้ก็ได้คือกันนะคะ ขออนุโมทนาสาธุกับทุกท่านทุกคนนะคะ นอกจากนี้นะคะ นอกจากนี้ก็ยังสิมีเกี่ยวกับ พอเป็นวันตามที่คุยกันคร่าวๆนะคะ วันตอนคืน ตอนกลางคืนวันพระนะคะ คือคืนวันมาฆบูชานะคะ ไทเฮาอาจจะชวนกันในการที่จะแบบ หลังจากฟังเทศน์หลวงพ่อจบนะคะ หลังจากฟังเทศน์หลวงพ่อจบ ไทเฮาอาจสิมีการอยู่สนทนาถ้อยธรรมกันอีกต่อไปอีกจักประมาณถึงเที่ยงคืนอีหยังจั่งซี้นะคะ นะ เพื่อว่าแต่กี้ สมัยแต่กี้ อาจารย์แม่เฮาเพิ่นแข็งแรงเนาะ เพิ่นก็สิชวนหมู่เนสัชชิกเนี่ย พอมาปีนี้เพิ่นก็อ่อนแรงหลาย อาจสิพาหมู่อยู่บ่ได้นะคะ อันนี้ที่เฮาก็คุยกันซื่อๆดอก บ่ได้ก็บ่เป็นหยัง คุยกันกับแม่ครูเกต กับคุณแม่ครูเพิ่นว่า เฮาก็ชวนหมู่ชวนพวกในการที่แบบสนทนาธรรมกัน หรือไม่ได้ก็ไม่เป็นไร เพราะว่าอาจสิแบบตอนกลางเว็น มันอาจจะมีกิจกรรมเต็มเหยียดแล้ว ทุกคนอาจจะต้องการพักผ่อน ก็ไม่เป็นไรนะคะ ก็ไม่เป็นไร เฮากะเว้าไปจั่งซั้น เว้าไปคร่าวๆ จั่งซั้นนะคะ แต่ว่าญาติธรรมของเฮาทุกคนที่มานะคะ ก็ขอให้ได้ไปลงทะเบียนนะคะแม่ เพราะว่าเฮาต้องการที่จะเก็บเป็นหลักฐานในการที่จะว่าไปยื่นนำเสนอในการยื่นการประชุมสมัยวิสามัญของพุทธสมาคม ของพุทธสมาคมนะคะ ทุกท่านทุกคนที่มาก็ขอให้ไปลงทะเบียนไว้แน่นะคะ ลงชื่อไว้แน่นะคะ ว่าเฮามาร่วมกันในปีหนึ่งมีหลายปานใด จำนวนหลายปานใด ในบรรดาสมาชิกพุทธสมาคมนะคะ ทั้งนี้ทั้งนั้น คณะกรรมการพุทธสมาคมเพิ่นก็สิจัดแจงในการเรียบเรียงเอกสารนะคะ เพราะว่าเฮาจำเป็นต้องยื่นกับอำเภอเพิ่นทุกปีนะคะ อันนี้ก็ได้นะคะ เว้ามาถึงท้ายสุด สุดท้ายแล้วนะคะ ช่วงนี้เป็นช่วงที่เฮากะ ญาติธรรมของเฮาชาวไฮ่ชาวนาก็จะเตรียมพร้อมที่จะลงไฮ่ลงนาเนาะ แต่ว่ามันมีปัญหาอย่างหนึ่งก็คือรัฐบาลเพิ่นห้ามเผา มันก็เกิดปัญหาห้ามเผาขยะ เผาต้นไม้อิหยังนะแม่ มันก็เกิดปัญหาพอสมควรเลยเนาะ กับซุมเฮาไทเฮ็ดไฮ่เฮ็ดนา เพราะว่ามันยาก แต่ว่ากะอยากให้ทุกท่านทุกคนมองเห็นประโยชน์ตรงนี้ มันก็มีหลายก็โทษอยู่นะคะ เพราะว่าช่วงนี้ค่า PM ในบรรยากาศก็สูงพอสมควรนะคะ ค่า PM ในบรรยากาศก็สูงพอสมควร มันก็ต้องได้ทุ่มเฮาซอยกันนะคะว่า ในการที่จะลดค่า PM ตรงนี้นะคะ เพราะว่ามันก็เป็นผลต่อสุขภาพของเฮานะคะ เพราะว่ามันเป็นฝุ่น PM เป็นฝุ่นที่มีขนาดเล็ก มันสามารถที่จะตกเข้าไปในปอดเฮาได้นะคะ มันก็เข้าไปกับลมหายใจของเฮา แล้วก็เข้าไปสู่ปอดเฮาได้ ส่งผลเสียมากมายกับโรค กับชีวิตของเฮานะคะ อาจสิเกิดโรคมะเร็งปอดอิหยังได้ง่ายขึ้น อิหยังทำนองนี้นะคะ อันนี้เฮาก็ต้องได้ซอยกันนะคะ ซอยกัน ถ้าเฮาได้เฮ็ดแล้ว เฮาก็จะฮู้จักวิธีจัดการละ ถ้าเพิ่นเว้ามาจั่งซี้ เฮาก็สนองนโยบายของเพิ่นเนาะ บ่ได้แม่นเป็นเรื่องหนักหนาสากัน เพราะว่าเฮาเฮ็ดหนึ่งคนนี่ก็สามารถที่จะนำไปสู่การแก้ไขพัฒนาที่ดียิ่งขึ้นเยอะเลย บ่ว่าสิเป็นอย่างที่อนุสรณ์กับแม่ครูเกศเคยเว้าเสมอ บ่ว่าสิเป็นการเลือกแยกขยะนะคะ แยกขยะ อันนี้ก็ฝากไว้นะคะ แยกขยะจั่งใดวะติ แยกขยะ เช่น ไทบ้านเฮานี่ก็ยังมีไฮ่ มีที่ มีสวน มีพื้นที่ว่างอยู่เนาะแม่เนาะ ขยะที่มันเป็นเศษอาหารอิหยัง เฮาก็สามารถสาดไปเทไปนำพื้นที่สวนเฮาจักหน่อย มันก็ย่อยสลายกลายเป็นปุ๋ยกับดินได้นะคะ เฮาก็สิทิ้งลงถังขยะที่เทศบาล ที่ อบต. เพิ่นมาเก็บ แต่ส่วนที่มันเป็นกระดาษ เป็นพลาสติกอิหยังจั่งซี้นะแม่ ส่วนพลาสติกที่มันรีไซเคิลได้ เช่นขวดน้ำ ขวดอิหยังนี่ เฮาก็แยกได้นะคะ ที่มันสามารถเอาไปรีไซเคิลได้นี่ เฮาก็เอาไปแยกได้นะคะ แยกไว้ แยก เอาไปขายได้ บ่ได้ต้องไปคิดว่า โอ้ มันบ่ร่ำบ่รวยย้อนดอก บ่เป็นหยังดอกแม่เนาะ ขายได้ 10 บาทก็ยังได้ 10 บาทแหละ ขวดน่ะ ขวดน้ำพลาสติกน่ะนะคะ เก็บแยกไว้ ให้มันเป็นบรรทัดฐานของประเทศเฮา อนาคตก็บ่แน่เด้ บ้านเฮาก็อาจสิเป็นคืออันประเทศทางยุโรปพุ้นก็ได้เด้แม่ เพราะว่าทางยุโรปเขาเจ้าคักขนาด จนไทเฮาบัด โอ้ย ขยะล้นบ้านล้นเมือง เขาผัดขยะไม่เพียงพออย่างประเทศสวีเดน เพราะว่าเขาเจ้าเอาขยะพวกที่อันนี้ไปเป็นพลังงานในการที่จะไปเปลี่ยนเป็นพลังงานในการใช้ บ่ว่าสิเป็นไปเฮ็ดเป็นความร้อน ไปเฮ็ดเป็นน้ำมันอิหยังซี้ เขาเจ้ามีวิวัฒนาการในการที่จะนำขยะ บ้านเฮาผัดขยะล้นเมืองจั่งซี้ พอเฮามาเริ่มต้นในตรงนี้ อย่างเช่นการหัดแยกขยะนี่ มันก็สิเป็นอย่างหนึ่งอยู่เด้แม่ ที่เป็นการเริ่มต้นที่เล็กๆ แต่ว่ามีผลใหญ่โตนะคะ ฮาก็แยกไว้ บ่ว่าสิเป็นพวกไอ้ขยะที่มันเป็นพลาสติก ที่มันเป็นอลูมิเนียม ที่มันเป็นเหล็กอิหยังต่างๆ เหล่านี้เนาะ ก็แยกออกนะคะ แยกไว้ ส่วนเศษอาหาร เฮาก็เทสาดไปนำเหง้าต้นไม้ต้นหยัง เทลงดินลงหยัง ให้มันเป็นปุ๋ยแก่ดินเฮา อันนี้มันก็สิเฮ็ดให้ขยะที่เฮาไปเทนั่น ที่ไปเทลงถังขยะที่ อบต. เทศบาลเพิ่นมาเก็บนั่น เวลาเพิ่นเอาไปทำลาย มันก็ทำลายง่ายนะคะ มันก็บ่เป็นที่มาของความสกปรกทั้งหลายแหล่ แมลงวันเต็มหนึ่ง อะไรทำนองนี้นะคะ อันนี้ก็ฝากไว้นะคะ พอหลังจากนี้ไป ทุกคนเห็นความสำคัญนะคะ ทุกครัวเรือนเห็นความสำคัญแล้วก็เฮ็ดตามนี้ มันก็ต้องมีการเปลี่ยนแปลงที่ดีขึ้นนะคะ จะว่าหยังสมัยแต่กี้ 50 ปี 60 ปีที่แล้ว ที่เฮาบ่ฮู้จักฮอดอันถังขยะพุ้นเด้ แม่นบ่แม่ ที่เฮาบ่ฮู้จักถังขยะเด้ มันก็จนมีคำเว้า ทิ้งขยะให้เป็นที่ อะอะ ตาวิเศษเห็นหน้าเด้ แม่นบ่ สมัยเฮาเป็นเด็กน้อย เคยได้ยินอยู่เด้ เพราะว่าเพิ่นรณรงค์ให้คนทิ้งขยะให้เต็มที่ให้ถูกที่ เพิ่นว่า ซึ่งตอนนั้นที่เฮาบ่ฮู้จักเด้ บัดมาตอนนี้ทุกเฮาทุกคนก็ฮู้จัก รู้จักที่จะทิ้งขยะให้เป็นที่ ทิ้งลงถังนะคะ อนาคตต่อไปนี้ สิเฮาลองมาเว้าถึงเรื่องของการแยกขยะบ้าง ก็จะเป็นหยังไปนะคะ มันก็บ่แม่นเรื่องที่สิเฮ็ดบ่ได้เลยทีเดียวนะคะ อันนี้ก็ได้นะคะ ฝากคุณพ่อคุณแม่ญาติธรรมของเฮาไว้นะคะ ว่าเป็นเรื่องที่เฮาสมควรให้ความสำคัญนะคะ เว้ามาถึงตรงนี้นะคะ ถึงสุดท้ายแล้วนะ เวลาใกล้สิเบิดนะคะ ขอกราบพระคุณคุณครูบาอาจารย์ที่ปรารภให้มีรายการแผ่นดินธรรมยามเช้านะคะ เป็นรายการปกิณกธรรมในชีวิตครอบครัวของเฮานะคะ ขอบคุณญาติธรรมของเฮาผู้รับฟังนะคะ ขอบคุณเจ้าหน้าที่สถานี คุณแม่ชีผู้เพิ่นดูแลการออกอากาศ ดูแลการบันทึกเสียงนะคะ ขอบคุณคุณแม่ผู้ที่เพิ่นดูแลในเรื่องของการทั้งเบิดทั้งมวลในสถานีวิทยุนะคะ ทั้งนี้ทั้งนั้นก็ขอขอบคุณท่านผู้ฟังทุกท่านทุกคนนะคะ เว้ามาถึงรายการ เว้ามาถึงช่วงสุดท้ายของรายการนะคะ เฮามากราบลากันด้วยบทเพลงอีกบทหนึ่งนะคะ จบเพลงนี้แล้ว ขอกล่าวคำว่า ธรรมสวัสดีค่ะ นกมันไม่เห็นฟ้า ปลามันไม่เห็นน้ำ ไส้เดือนไม่เห็นดินงาม เจ้านอนต่ำซามไม่เห็นอาจม ลงโลกชื่นชมนิยมเห็ด